খিয়ারে খিয়ারুল উলামা। আল্লার নবীর উম্মতর ভিতরে আলেম অল বলে হদুগুন দুষ্ট প্রক্রিয়ার অইবো, তারাত্তুন বদনসিব যারা অইলে আর অইতো ন, ইন দুনিয়াত জাহান্নাম, আখেরাতত জাহান্নাম। শাররুশ শারারে শারারুল উলামা। আবার হদ্দে খাইরুল খিয়ারে খিয়ারুল উলামা। অর্থাৎ মুলইত্তুন নিকৃষ্ট আর হনো কেউ নাই, আবার মুলইত্তুন উৎকৃষ্ট আবার হনো কেউ নাই। ভালা আলেম অল বাঁচি আছে দেই আজিয়া মসজিদ মাদ্রাসা জিন্দা রই। এক্কান আকদ ফরাইবার লাই উগ্গা আলেম আছে দেই শরীয়তর এক্কান গিট্টা লাগাই দিয়ে। কেন নে? বিপদত ফইজ্জুন, বোছারাছারি অইয়ে, শরীয়তর ফতোয়া তইবেল্লা আলেমর হাছে গেইয়ুন। জাগা জমিন লই ঝামেলা বাইজ্জে, ফরাইজ গরিবেল্লা আলেমর হাছে গেইয়ুন। এতাল্লাই প্রকৃত যারা আলেম, ইতারা খাইরুল খিয়ারে খিয়ারুল উলামা, বড় আদর্শবান আলেম ইয়াকুব আলাইহিস সালাম। তো ইবার হাছে দুই সংসার আছিল। এক সংসারর মইধ্যে মরদ ফোয়া 10, শেষর সংসারর মইধ্যে মরদ ফোয়া দুয়ো। দুয়ো দে এডে উগ্গুয়ার নাম হযরত ইউসুফ আলাইহিস সালাম, নবী ইবে। আর উগ্গুয়া ছোড ভাই, ইবার নাম বনিয়ামিন। এই দুনোজন এক সংসারর। তই আল্লায় ইয়াকুব আলাইহিস সালামর ঘরত উগ্গুয়া নবী ফাটাইয়ে দে, ইউসুফ, ইবা সুন্দর দে, পৃথিবী বাছা সুন্দর। ইউসুফ ইবা বড় বেশাবেশি সুন্দর। তো বাফে ইবারে হনো মিক্কাত্তুন আইলে মায়া গরে, মহব্বত গরে। ইবারে মায়া গইল্লে আরগুনরে জিংসা গরে দিলে হনো হতা ন। ইবার হোয়ালত নবুয়ত আছে দে ইয়ান বাফে দেখের দে, ইবারে মহব্বত বেশ গরে দে। ইবা নবী অইবো আঁর বংশ দি। কিন্তু ইয়ান আততো ভাই অলে ফছন্দ গরি ন ফাইল্লো। উগ্গুয়ারে উগ্গুয়া এক্কানত অইলে হয় দে, ভাই দেইক্কো না, আঁর বাফে ইউসুফরে যে ভালাবাসের, এই হিসাবে তো আঁর বাফে কেন সয়-সম্পত্তি, জাগা জমিন যা আছে, বেগ্গুন ইউসুফরে দি ফেলাইবো ফাল্লার। তই হয় দে এক কাম গরি চলো। ইউসুফরে বাইল্টা দিয়েরে আঁর বঅত্তুন লই যাই, হনো মিক্কা মারি ফেলাইলে ভালা। নাউজুবিল্লাহ হঅ। সম্পত্তির লোভে এত আছিল, আছিল না ন আছিল? তে তারা বেগ্গুন বাফর হাছে যাইয়েরে হদ্দে, আব্বা, আঁর ভাই ইউসুফরে আঁরা হিংসা গইত্তাম। কিন্তু দেইদ্দি ন, হিংসা গইল্লে কি অইবো? ইবা আঁরার গুষ্টির চেরাগ। ইবা আঁরার গুষ্টির, ইবার ছায়া তলে আঁরাত্তু শরম ফরিবো দে। তারা হিংসা হিংসা ন গরিবার লাই, ভাইয়ে ভাইয়ে মিলি যাইবার লাই অনর হাছে আইস্যি, অনে আঁরারে ভাইয়ে ভাইয়ে বুকে বুকে মিলাই দিয়ো। সুবহানাল্লাহ। আচ্ছা, হনো ফোয়ালে যদি বাফর হাছে এডিল্লা হয়, বাফে ইবা হইবো না, তোরা ন মিলিস এন হইবো না? বাফরত্তু আনন্দ লাইবো দে, ঠিক আছে ফুত, তোরা মিলি যা। মিলাই দিয়ে। মিলাই দেওনর ফরে হদ্দে, আব্বা, আঁরা যেত্তে ভাইয়ে ভাইয়ে মিলি গেই, ইয়ানর আনন্দর উঅর আঁরা এক্কান বনভোজন হাইতাম যাইয়ুম। তে আঁর ভাই ইউসুফরে দিবা নি? হদ্দে মা, তই অসুবিধা কি? তোঁয়ারার ভাইয়রে তোঁয়ারা লই যও। লই গেইয়ে গই। নি তারা হদ্দে আঁর বাফ হাজার অইলেও নবী। ইবা আগে ফিছর হবর রাকে। কিছুক্ষণ বাদে যদি আই যাই গই, আঁরার আশা ফুরন অইতো ন। চলো, আন্নি যেত্তে হাম আগে অদরগান ফুরাই দিই। হঅর চঅরগুন বেগ্গিন খুলি লই, উলঙ্গ গরিয়েরে, আত বাঁধি ফেলাইল, ঠেং বাঁধি ফেলাইল, আওয়াজ দি ন ফারে ফান মুখ বাঁধি ফেলাইল, নিয়েরে 70 ফুট গভীরে কুয়ার ভিতরে ফেলাই দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। আততো ভাই অলে ফেলাই দিয়ে দিয়া। লামকানর খুদা ডাক দিয়ে, ও জিবরিল, দুঁর দেও, জমিনত যও। তোঁয়াত্তে যেতিক্কিন ক্ষমতা আছে, এতিক্কিন ক্ষমতা ব্যয় গরিয়েরে তুই দুনিয়াত যও। আঁর ইউসুফ কুয়ার আগাত্তুন তলাত যাইবার আগে আগে, অ জিবরিল, তোঁয়ার নুরানি ফরির ভিতর লইয়েরে একবারে মুলকে মিসরত, মিসর রাইজ্যত লই যাইয়েরে আস্তে গরি রাখি দিয়ো, আত ঠেংগিন খুলি দিয়ো। তুঁই এক্কান বস্ত্র, অর্থাৎ এই ইউসুফরে পর্দা ঢাফিবার লাই পোশাকর ব্যবস্থা গরি দিয়ো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় রাইক্কে দে আর মারিত ফারিবো না? ইতারা হতন বাদে ডাকের, "অ ইউসুফ, অ ইউসুফ, অ ইউসুফ।" ন মাতের। তাইলে এনা মাতিবো। ইবার তো লই গেইয়ে গই। ইতারা উগ্গুয়া উগ্গুয়া হদ্দে, ভাই, আশা ফুরাইয়্যে। নাই, এক্কেবারে শেষ, আর নাই। ওই হঅর খুলি লইয়্যে দে, জানোয়ার উগ্গুয়া হাডিয়েরে বেত্তন রক্ত টক্ত বেরাই, পোশাকরে এক্কানা এক্কানা ফাড়ি দি, বাফর হাছে আই হদ্দে, আব্বা, বড় বিফদ অই গিয়্যি গই। কি বিফদ অইয়্যে? আঁর ভাইয়ে জঙ্গলর ঢাকে বই বই খেলা হার। আঁরা এক একজন এক এক মিক্কা গেলাম। হঠাৎ গরি ফাআরত্তুন বাঘ নামিয়েরে আঁর ভাইয়ুরে লই গিয়্যে গই, বাঘে হাই ফেলাইয়্যে। বউত জাফটা জাফটি গইজ্জি, বাঘত্তুন রক্ষা গরি ন ফারি। বড় গরি হঅ, নাউজুবিল্লাহ। ইন বেগ্গিন মিছা হতা ন? ফেলাই দিয়ে দে কুয়োত, হদ্দে বাঘে হাই ফেলাইয়্যে। আচ্ছা, ইয়াকুব আলাইহিস সালাম ন হইল দে ফুত, যেড়ে বাঘে বরাবর ইউসুফরে হাই ফেলাইলো, তই তোরা জাফটা জাফটি গইজ্জস দে, তোরার উগ্গুয়া বড় অইলেও বাঘে ন দে না? ইন কিছু ন হইল, আল্লার নবী তো। সবর গইল্লো, দোনো চোগর ফানি ফেলার, হাঁদের। ফুতল্লাই হাঁইনতে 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 12 বছর হাঁইন্দি। ফুতল্লাই চোগর জুতি গেইয়ে গই, দুনিয়া ন দেখের। বনিয়ামিনে আস্তাই ধরি বাদি লই যাই, আবার আস্তাই ধরি ঘরত আনে। হনো মিক্কা গেলে বনিয়ামিনে লই যাই আনে। ছোড ভাই ইউসুফ আলাইহিস সালামর বাফ বেশি হাঁইন্দি। আল্লাত্তে দয়া লাইগ্যে দে, আল্লাত্তে মায়া লাইগ্যে দে। কেনে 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 নিয়েরে মিসরর বাদশাহী চেয়ারত বওয়াই দিয়ে। আল্লায় ফারে না ন ফারে? ইয়া মিসরর বাদশা, বউত লম্বা ঘটনা, ইন হইলে রাইত যাইবো গই। ওরা সুরা ইউসুফ। মিসরর বাদশা বানাই ফেলাইয়্যে। তো বাদশা বানাইয়্যে, যেই তারিখে বলে হযরতে ইউসুফ আলাইহিস সালাম সিংহাসনত বইস্যে, এ তারিখত্তুন ডবল ডবল বরকত শুরু অই গেইয়্যে। ওডা বাইচ্চা দে দে উগ্গুয়া, এই জাগাত দি ফেলার দে দুগুয়া। ছঅলা বাইচ্চা দে দে দুগুয়া, দি ফেলার দে চারগুয়া। খাজুর গাছত ধইত্তো দে 2 মন, ইয়া ধরর দে 4 মন। খেতে খামারে অফুরন্ত, অফুরন্ত বরকত শুরু অইয়্যে। তখন এই মাল মিসর রাইজ্য হাই ন ফারি, বারো রাষ্ট্ররে সস্তা মূল্য দি ফেলার। তো ডিক্লারেশন দিয়ে দে, আঁরার এডেত্তুন হনো রাইজ্য যদি মাল কিনে, আঁরা আধা মূল্য লইয়্যুম দে, আধা মূল্য। 1 টিঁয়ার মাল লইয়্যুম দে 8 আনা। যারা যারা ব্যবসা গরিবার নিয়ত আছে, আই যঅ গই, বেশাবেশি লাভবান অইবে। এ খবর ফইল্যা ফাইয়্যে দে ইয়াকুব আলাইহিস সালামর বেটা বড়গুনে। তইন হদ্দে, ভাই, এক কাম গইল্লে ভালা। মিসর রাইজ্যত বলে সস্তা মাল বেচের, চলো আঁরা 100 উট লইয়েরে যাই, মিসর রাইজ্যত্তুন মাল আনি আঁরার দেশত বেচিলে অদ্দা অদ্দি লাভ অইবো। বড় গরি হঅ সুবহানাল্লাহ। যাইয়েরে ফুঁইছ্যে গই তারা। ইউসুফ আলাইহিস সালামরে তারা দেইক্যে, কিন্তু ন চিনের। কিয়া? ইতারার খেয়াল তো কুয়োর ভুতর ফেলাই দিয়ে দে, এডে মরি গিয়ে গই। ইতারার খেয়াল দে ইউসুফ কুয়োর ভুতর, ইবা ইউসুফর ডইল্যা আর উগ্গুয়া অইবো দে এরি। ন চিনের। একবারে মালামাল কিনতে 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 ঠেলাই ফেলাইয়ে, 170-অর বোঝাই গরি ফেলার। এতে ইউসুফ আলাইহিস সালাম তারারে চিনে না ন চিনে? ডঁর গরি মাতো, চিনে না? তে হদ্দে, অনরা বউত দূরত্তুন আইস্যন। হদ্দে জি। হদ্দে অনরা মাল্লিন বোঝাই গইত্তে গইত্তে আঁর দরবারত এক অক্ত যদি হানা কবুল গরো, আঁই বউত বেশি খুশি অইয়ুম। অনরা দূরর মেহমান, উন্নত মানর হানা তৈয়ার গইজ্জি। তারা গুরুগ্গুয়া হদ্দে, ও ভাই, বউত দয়ালু বাদশা দেখি, ইবার ডইল্যা দয়ালু তো আর উগ্গুয়া ন দেখি। গুরুগ্গুয়া হদ্দে। হানা ফিনা হাইলো, হঅনর ফরে মালামাল লইয়েরে যাইবাগর আগদি হদ্দে, অনরার ফরিচয় ইয়ান ফাইয়ুম নি? হদ্দে জি হুজুর, আঁরার ফরিচয় ফাইবেন। আঁরা মুলকে ইয়মনর, এই মুলকে শামর, আঁরা এই ইয়াকুব আলাইহিস সালামর বেটা। তো অনরা হ ভাই? হদ্দে আঁরা 11 ভাই। 12 ভাই আছিল দিয়ে ন হর। আঁরা 11 ভাই। তো অনরা 10 জন আইস্যন, আরেকজন হডে? হদ্দে ইবা ছোড, ইবা আঁর বাফে হনো মিক্কা নিতো ন দে, ইবা আঁর বাফর খেদমতত আছে। এতাল্লাই আঁরা 10 ভাই আইস্যি। হদ্দে না? হদ্দে আইচ্ছা, অনরারে সস্তা মাল দিলাম, যঅ গই, লাভ অইলে আবার আইস্যো। হয়, ঠিক আছে। কিন্তু আবার আইলে আরো সস্তা মাল দিয়ুম। তোঁয়ারার ভাই যিবা আছে, ইবারে আঁরে লই আইস্যো। ইতারা উগ্গুয়ারে উগ্গুয়া হদ্দে আইচ্ছা, আঁর বাফরে হইলে দিবো না? উগ্গুয়ারে নিয়েরে কুয়োত ফেলাই দি, আর উগ্গুয়ারে দিবো না? হদ্দে বুঝে সুঝে চাই। তখন বুঝে সুঝে চাই। ও, এই চেয়ারগান ফিছেদি কুড়ো নিচু, আঁর কেইল টানের। এক্কান মসল্লারে ভাঁজ গরি, ফিছেদি দুয়ো কুড়ার তলে দিলে আঁর কেইল টান এক্কান ঠেক ফাইতো। হানা হাইত্তে এক্কান মসল্লা আনি, এক্কান তলদি গরি দিবে নি? এক্কান উগ্গুয়া ফোয়া। ইয়ান ফিছমিক্কা টানর দে আঁই কেইলত ব্যথা ফাইর। দুরূদ শরীফ ফরন, সালাতুন ইয়া। নিচে ও স্টেজ। অইতো ন, অইতো ন। কিচ্ছু অইতো ন, এনে এক্কান মসল্লা দিলে ভালা। জাগা, এডে স্টেজ তক্তা এক্কান নিচে গরি ফেলি। তো ফিছেদির কুড়া দুনু এডে তলে ফরি গিয়ে। এনে, এই, ইবা আনার ভালা। এই, এক্কানা, এই সব দুনু কুড়ার তলে। না, না, দুনু কুড়ার তলে দঅ। উগ্গুয়া ন, দুনু। দুনু দঅ না। বাবা, না, এক্কানা আলগা গরো, আর এক্কানা আলগা গরো। ইবার দঅ, ইবার দঅ, ফসিনটা। দিও না? আরো দঅ, আরো দঅ, ফসিনটা। ন অয়, ফসিন দিবে, ন অয়। ভালা গরি, ডাঁর গরি দঅ না। দিও না? মোটেও ন। আর তোর কি হক্কান দিয়েছি? বইয়েরে শান্তি ন ফাইলে মাহফিল গরি শান্তি ফাইলে। আর ইচ্ছে মৌজুম স্টেজ মিস্টেজ হতিন। আচ্ছা, থাক গই। দুরূদ শরীফ ফরন, সালাতুন ইয়া। এডে দঅ। ওই, মারো, এডে কি দিয়র আবার ইন দলা মুসল। ওই, বস, বস। ওই আর লাইগতো ন। খেয়াল গরো না কি হইতাম চাই। মৌজু এক্কানা হইলে গরম লাগের বেশি। এতক্ষণ গরম ন লাগিল, ইয়া গরম লাগের। এক্কানা এক্কানা গরম শুরু অই ফেলার ন? এই, এনে নিচে রাখি দিও। তখন তারা আইয়েরে বাফরে বউত ডইল্যা গরি বুঝাইয়ে। বুঝাইয়েরে এবার বনিয়ামিনরে লইয়েরে তারা গেইয়ে। গেইয়ের মালামাল বোঝাই গরের, ইন্দি ঘরর মইধ্যে উপযুক্ত হানার ব্যবস্থা গইজ্জে। উপযুক্ত হানার যেত্তে ব্যবস্থা অইয়ে, তারা বেয়াগ্গুনরে হানা হাবাইয়ে। হানা হাবাইয়েরে যাতগো সময় হদ্দে, অনরার লয় এহর হতা হইতে যাইয়ুম না। হদ্দে ন ফাইত্যে কা? অনর ডইল্যা অসার হনো অসার, অনর ডইল্যা হুজুর, আর হনো নবী ন দেই, বা হনো বাদশা ন দেই, নবী ন, হনো বাদশা ন দেই। অনে বউত দয়ালু, অনে কি হইবেন হই ফেলক। হয়দে, গতবার অনরা আইস্যিলেন দে, আঁর দরবারর হনো ক্ষতি ন অয়। এবারর মাঝে এক্কান ক্ষতি অই গিয়ে। হয়দে, ইয়ান কি? হয়দে, উগ্গা সোনার ফিয়ালা তোয়াইদ্দে ন ফাইর। অনরা যদি এজাজত দঅ, অনরার বস্তা ভুতর হনে ঢুইক্কে যাচাই গরি চাইয়ুম। হদ্দে, হুজুর, 100 বার, 100 বার, অনর মতো ভালা মানুষ আল্লার পৃথিবীত নাই। অনে যাচাই বাছাই গরি চঅন 100 বার। এডে যাচাই গইত্তে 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 ফাইয়্যে দে বনিয়ামনির বস্তা ভুতর সোনার ফিয়ালা ইবে। তই হদ্দে, হইতাম শরম লাগের। অনরার ছোড ভাই যিবা আইন্যুন, ইবার বস্তা ভুতর আনার সোনার ফিয়ালা ও ফাইলাম। তই তারা হদ্দে, হুজুর, ইবা যে এডিল্যা আত লারে, এতাল্লাই ইবারে আঁরা হনো মিক্কা ন নেই। ইবার দ্বারায় আঁরা বেগ্গুন শরমিন্দা। ইবার ভাই উগ্গুয়া আছিল এডিল্যা আল্লার অইন্যে। ইবারে হনে বত্তি কুয়া ভুতর হজম গইজ্জে ও স্যার। ইবারে ন ফারের দে। ঢোলর বাড়ি হঅলর তলে থাকে না? হদ্দে, ইবার ভাই উগ্গুয়া এডিল্যা আছিল নে? হদ্দে, তুই বিয়া আল্লাহ তো হদ্দে। ইবারে হনে বত্তি কুয়া ভুতর হজম গইজ্জে ও স্যার। ইবারে হনো ঢং গরি ন ফারের দে। আচ্ছা, হদ্দে, তইলে অনরা এক্কান ফয়সালা দঅ, ইবারে কেন গইজ্জুম? হদ্দে, ইবারে ও স্যার ন মাইজ্জো নি? ইবারে নিয়েরে জেলখানার মাঝে আজীবনল্লাই বন্দি গরি ফেলঅ। এনে তাড়াতাড়ি পুলিশ লাগাই দিয়ে হদ্দে, ইবারে ধরো। আত ঠেং বাঁধিয়েরে জেলত লই যঅ গই। তখন বনিয়ামিনে গুজরি গুজরি কাঁদি কাঁদি হদ্দে, আল্লাহু মা আনসাফতানি আলাইয়া। ও আল্লাহ, হডিল্যা ইনসাফ গইজ্জো দে তুঁই আঁর উঅর। আল্লাহ রে, তারার মাত্তাত 10 মরত আছে, তারার মার বুকত উগ্গুয়া সেল ন মাইল্যে, আঁর হইলজার টুরা মাত্তাত দুয়া মরত আছে, একবার উগ্গুয়া সেল মারি দিয়া গেইয়্যে, আর উগ্গুয়া সেল যদি মারো আঁর মার বুকত, এ মারে আর ফাইয়ুম না। আল্লাহ, তুই হডিল্যা ইনসাফ গইজ্জো যে, এডিল্যা হইয়েরে গুজরি গুজরি কাঁদের। তারা বেগ্গুন মালামাল লইয়েরে গেইয়্যে গই, ইবারে জেলখানার ভুতরে ঢুকাই দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। তারা বেগ্গুন যেত্তে গেইয়্যে গই, ইউসুফ আলাইহিস সালাম জেলখানাত গেইয়্যে, গলইয়্যে ফোয়া ইবার ঢাকে, ইবা আরো চিল্লাই চিল্লাই কাঁদের, ও খোদা, পুলিশে ধইল্লে বাইচতাম, যেডে ডাইরেক্ট বাদশায় ধরি ফেলার, তইলে আর বাঁচাও নাই, মউত ছাড়া হনো উফায় নাই। কাঁদের দে গুজরি গুজরি। আর সাইড ধরিয়েরে ইবারে টানি গোসলখানাত লই গেল গই। গোসলখানার দরজা বাঁধি একবারে ডলি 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 ধুর দে, ফইজ্জা ফরিষ্কার গরের। তো হদ্দে, বা বাদশা সাব, অনে কিল্লাই আঁরে এডিল্যা গরি আদর গইত্তে লাইগ্যো যে, এডিল্যা গরি আদর গরি গোসল গরাই দে মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। অনে কিল্লাই আঁরে এডিল্যা আদর গইত্তে লাইগ্যো দে, এডিল্যা গরি আদর গরে দে মার ফেডর ভাইয়া না। ইউসুফ আলাইহিস সালামর আওয়াজ নাই। গোসল শেষ অইয়র, উন্নত মানর পোশাক নামাইয়েরে ফিঁদাইয়্যে, ফিঁদাইয়েরে চাইরোদি ঠারি ঠারি চার। ও বাদশা সাব, অনে কিল্লাই আঁরে এত সুন্দর পোশাক ফিঁদাইয়েরে ঠারি ঠারি চাইতে লাইগ্যোন যে, এডিল্যা পোশাক ফিঁদাই ঠারি ঠারি চায় দে মার ফেডর ভাইয়া না, বড় গরি হঅ, সুবহানাল্লাহ। ইয়ার ফরে পোশাক ফিঁদাই আস্তে গরি খানার টেবিলত আনিল। আনিয়েরে দস্তরখানত যেত্তে বইস্তো হর, বাদশা সাব, অনর লয় আঁই এক গরাস খানা খাইতাম ন, হারাম বুলি হইদ্দি। অনে আঁরে ফরিচয় দঅ। আঁই একজন জেলখানার কদিরে অনে এত সুন্দর গরি গোসল দিয়াইলেন, এত সুন্দর গরি খানা, অনর পোশাক ফিঁদাইলেন, অনে মার ফেডর ভাই ডইল্যা গরি আদর গইল্যান। অনে এহন আঁরে এক্কানা ফরিচয় দঅ। আঁর তো অনরে দেখিলে আঁর ভাই ইউসুফরে দেইক্যা ফান লাগের। অনর নাক ইবা ইউসুফর নাক, অনর চেহারা ইয়ান ইউসুফর চেহারা। অনর যিন্দি দেখির ইন্দি ইউসুফর ডইল্যা লাগের। অনে এহন আঁরে এক্কিনি ফরিচয় দঅ। হদ্দে আইচ্ছা, অনর ভাইয়র নাম ইউসুফ না? হদ্দে জি। আঁরে ইউসুফর ঢেলে লাগে? হদ্দে লাগে। হদ্দে তইলে আঁর সিনার লয় বাজিলে অনে শান্তি ফাইবেন না? হদ্দে ফাইয়ুম। না, আস্তে গরি ডুয়া মেলি দিয়ে, আইয়ো চাই। আঁর সিনার লয় একবার বাজো। যেত্তে বলে সিনা ভুতরে আইস্যে, বগর গরি বেড়াই ধরি গুজরি হাঁদি উইট্যে, ইউসুফ, ও বনিয়ামিন, তুঁই এরি আঁর হইলজার টুরা ভাই বনিয়ামিন, আঁই তোঁয়ার বড় ভাই ইউসুফ। ও ভাই, আঁই তোঁয়ারে চাইবাল্লাই এতিক্কিন বাহানা গইজ্জি দে। তোঁয়ারে এক নজর দেখিবাল্লাই এতিক্কিন বাহানা গইজ্জি দে। এই দজ্জাল অলত্তুন তোঁয়ারে লই ফেলাই দে বাহানা গরিয়েরে। এবার তুঁই আঁরে হইলজা ভরি চঅ, চোখ ভরি চঅ। আঁই তোঁয়ারে চাই, তুঁই আঁর হইলজার টুরা ছোড ভাই বনিয়ামিন। ও ভাই, আঁরে কুয়া ভুতর ফেলাই দিল। লামক্কানর খোদায় আঁরে লই যাইয়েরে মিশর রাইজ্যত আনি অনেক কষ্টর বিনিময়ে আজিয়া বাদশাহিয়তর চেয়ারত বোয়াই দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। আঁই এহন মিশরর বাদশা। আঁর ভাইয়রে চাইবাল্লাই বাহানা গইজ্জি দে। দোনো ভাইয়ে হানা ফিনা খাইল। খাইয়েরে তো হদ্দে, আইচ্ছা ভাইজান, অনে মিশরর এত বড় বাদশা, হনোদিন এক্কানা ন জানাইলেন। তে আঁর বাফ অনল্লাই হাইনতে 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 চোগর জুতি হারাই ফেলাইয়ে, দুনিয়া ন দেখে। আঁই আস্তায় ধরিয়েরে বাআরে ঘরে লই যাই। তে ও ভাইজান, অনে আঁরে দেইক্কোন দে অনর চোখ ঠান্ডা অইয়ে, হইলজা ঠান্ডা অইয়ে। তে আঁর বাফরে অনে একবার ন চাইবেন না? হদ্দে অবশ্যই আঁর বাফরে আঁই এ দেশত আইন্যুম, মারেও আইন্যুম। তারারে সিংহাসনত বোয়াই, ফজরত কদমবুসি গরিয়েরে, আঁই মসলত যাইয়ুম, চারিমিক্কা সফর গইজ্জুম। হইলজার টুরা বাফল্লাই আসন ইয়ান। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইজান, আঁর বাফরে অনে এ দেশত লইয়া আইলে, অনত্তু চোখ আছে দে, আঁর বাফরে দেখিবেন। অনর হইলজা ঠান্ডা অইবো, চোখ ঠান্ডা অইবো। দে আঁর বাফর চোখ তো নাই, অনরে বেড়াই ধইল্লে তো আঁর বাফর চোখ ঠান্ডা অইতো ন, কে অনরে ন দেখিবো দে। তে অনর এত বড় বাদশাহী জগতর মইধ্যে আঁর বাফর চোগর জুতি ফেরত ফাই দে, এডিল্লা হনো চিকিৎসা নাই নে? হদ্দে আছে, আছে। আঁই হনো জনগণর ফইসা খরচ গইত্তাম ন। আঁর বাফর চোগর জুতি ফেরত ফাইবাল্লাই জনগণর হক ধ্বংস গইত্তাম ন। ও ভাই, আঁই তোঁয়ারে এক্কান নিয়ামত দিয়ুম। এন হই নিজর গঅত্তুন উগ্গা হোত্তা খুলি লই ফেলাইল। ইবা ঘামি জুশি গেইয়ে গই। হোত্তা খুলি লইয়েরে ইবা মুচরি খুচরি দিল ইউসুফরে, বনিয়ামিনরে। আস্তে গরি ঘোড়ার ফিডর উঅর চড়াই দি হদ্দে, এবেলা তুঁই যঅ গই। দেশত যঅ গই, যাইয়েরে আঁর বাফরে আঁর সালাম দিবে, কদমবুসি দিবে। এবং ও ভাইজান, আঁর বাফরে আঁর ঘটনা ইন বেগ্গিন হইয়েরে, আঁর বাফর চোগর উঅর আঁর হোত্তাউয়া মালিশ গরি দিবে। মালিশ গরি দঅনর উঁয়ারে উঁয়ারে আঁর বাফে আরাই ফেলাইয়ে দে জুতি ফেরত আইবো। বড় গরি হঅ, সুবহানাল্লাহ। اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا. আঁর বাফে চোগে দেখিবো, লয় লয় চোখ খুলি যাইবো গই। আঁর বাফল্লাই এ আঁর হোত্তা ইবা অইয়ে দে তবররুক। আঁর বাফল্লাই আঁর হোত্তা ইবা কি? তবররুক। লই যঅ। আচ্ছা, আচ্ছা, নিয়ে বাফর চোগর মইধ্যে মালিশ গরনর দেরি নাই। চোগর জুতি ফেরত ফাইয়ে। আচ্ছা, ইউসুফ আলাইহিস সালাম আল্লার নবী, ইয়াকুব আলাইহিস সালাম আল্লার নবী। নবী অলে দোয়া গইল্লে আল্লায় খালি আত ফেরত ন দে, মুস্তাজাবুদ দাওয়াত, দোয়া কবুল, দোয়া ফেরত নাই। তইলে ইবা হইত ন ফাইত্তো না, আল্লাহ, তুঁই আঁর বাফর চোগর জুতি ফেরত দঅ। এন হইলে আল্লায় ফেরত ন দিতো? দিতো না রে বা? তে আবার হোত্তা কিল্লাই ফাডাইল হঅ? হদ্দে হোত্তা ফাডাইয়ে দে কোরআন শরীফর দলিল কায়েম গইজ্জে দে। কিয়ামতর আগে এই ফাডা মারকা মুলুই অলে তবররুক হারাম হইবো দে, তবররুকরে শুয়রর গোস্ত হইবো দে। এতাল্লাই ইউসুফ আলাইহিস সালামর ফক্কত্তুন হোত্তা ইবা ইয়াকুব আলাইহিস সালামর লাই তবররুক। ইবা দিলে বরকত অয়, যিবা দিলে বরকত অয়। এই তবররুকর দলিল সরকার আলা হযরতে সূরা ইউসুফত্তুন আইন্যে দে খাজাইনুল ইরফান, আঁরার মন্নান সাবে লিখি দিবেন, মধ্যে বিস্তারিত ঘটনা বয়ান গইজ্যি। অর্থাৎ হোত্তা ইবা দলিল কিয়ামত পর্যন্ত মূল অইয়্যে। আর তবররুকরে হারাম হইলে, এই তবররুকর দলিল অইবো দে হোত্তা ইবা। বা কোরআন শরীফর আয়াত। হোত্তা ইবা ন ডিরাইলে চোগত জুতি আইস্তো না? তে ইবার দ্বারায় আইস্যে না ন আইয়্যে? আর যিবার দ্বারায় ফায়দা ফাইয়্যে, বরকত অইয়্যে, ইবারে হয় দে তবররুক। আচ্ছা, ফন্না ইন তো জামিয়া মার্কা মুলুই অলে ফরে দে না? আর কুনু চোগত ইন ন ফরে? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এতল্লাই হইদ্দে মুলুই বউত কিসিমর আছে। আঁরার বাফদাদা 14 গুষ্টি তবররুক মাইন্যি। আঁরার বাফদাদা 14 গুষ্টি শবে কদর মাইন্যি। আঁরার বাফদাদা 14 গুষ্টি মুরুব্বি অলে শবে মেরাজ মাইন্যি, শবে বরাত মাইন্যি। 4 দিনে চাল্লিশা মাইন্যি, ছায়া লুডি মাইন্যি, 6 মাসি, 9 মাসি, বছরি ফাতেহা মাইন্যি, মিলাদ কিয়াম দরুদ সালাম মাইন্যি, পীর মুর্শিদ মাইন্যি, ঠিক না বেঠিক? এহনকার হনো মুলুই ইনর বিরুদ্ধে গইল্যে বুঝিবা দে ইবা বাতেল, ইবা ভণ্ড, ইবা বাতেল, ইবা ভণ্ড। আঁরার বাফদাদায় আঁরারে নিয়ামত দি গিয়ে, ইতিন কোরআন শরীফত্তুন দিয়ে দে, হাদিস শরীফত্তুন দিয়ে দে। কিয়া? এত্তেরে ফুরানা আলেম অলে যিয়ান হইয়্যে, মুরুব্বি অলে ইয়ান মানি লইয়্যে। এহন তোরা আমরা বান্না ফরেদ্দে, ইনর এলেমে সুইচ গেটর ফানির ঢাইল্যা বালকাত বালকাত গরেদ্দে, ইন যিন ইন মানি লই ন ফারের। এতল্লাই আগর জমানার মুরুব্বি অল অশিক্ষিত অইলেও আঁড়ি আঁড়ি বেহেস্তত যাইবো গই। ইন ওরক ফারক ন শিকে, আরগই যারগই ন শিকে, বিড়াইল্যা ন শিকে। যারে যিয়ান জবান দিয়ে ইয়ানর মাঝে অদর অদর অই গিয়ে। আর এডে জমিদার ন আছে না, বড় বড় জমিদার? এই কেসে জাগা জমিনর ঠালুর দত। ফাহারে ফর্বতে বিলে খালে এক এক জমিদারর জমিনর উদ্দি অনে এক মাদান জিপ চালাইলেও ফুরাইতো ন। তো গরিব মানুষ উগ্গো ফোয়াছা আছে, জমিদাররে দুয়া ভাতর দাওয়াত দিয়ে। তো মুসলমান খাবাইয়ে মুসলমান। মুসলমান মানে বুঝো নে? দুরুস্কুরো। এত্তে মুসলমানর বড় ইজ্জত। দুরুস্কুরো। দুরুস্কুরো দি দুয়া ভাত খাবাই। সুন্দর গরি চন্দন মাইক্যা তো ওক্কা আটকাই দিয়ে ওক্কা। ওক্কা হইলে আজকাইল্যা ফোয়ায় চিনিবো না ইয়া? ওক্কা টাকি দিয়ে ধুঁয়া যেত্তে বাইর অর, ওরে বাদশাহী আনন্দ। তে সমত ইবে ঠেং চাই ধরি হদ্দে, হাক্কু, এক্কান হতা হইতে জুমনি, হদ্দে কি? হদ্দে ও আঁই ফোয়াছা লইয়েরে ভাতে ফানিয়ে হষ্ট ফাই। অনর গুণর আগান মইধ্যে হদ্দুর জাগা খিলে আছে, খিলে। জবিন ন, খিলে এরি। অনে যদি আঁরে এই জাগান দঅ, আঁই হাক্কু ইয়ান ভাঙ্গিয়েরে, ফোঁরা দি ঠাইল্লে মাইল্লে ওয়ান গরি, তোরা চাষ গরি, আঁর বউ ফোয়া লইয়েরে দুয়া ভাত খাইয়ুম। আতিক্কা চাই হদ্দে, ওডা, তুই বড় শরমতানা ফেলাই দিলি, দুরুস্কুরা খাবাই। যা ওডা। তোর বউ ফোয়া লইয়েরে তুই দুয়া সুগে ভাত খা গই, ইয়ান ভাঙ্গিয়েরে যা। তোরে দি ফেলাইলাম। 4-5 খানি অইবো বলে। এহন ফজরত খবর ফাইয়্যে দে এক বাটোয়ার। যাইয়েরে হদ্দে, হাক্কু, ইয়ান হাম গইজ্জো দে না। দুরুস্কুরা খাই খাই না 4-5 খানি জাগা দি ফেলাইলা। আঁরে দিলে তাই হামত মাঝে 4-5 খানি 5000 গরি টিঁয়া দিতাম। খানি 1000 গরি আনতে। অনে দিবা না হঅ, এহন 5000 দিম। হদ্দে, অবু, এ হতা ন হইস। আঁই ইমান জবান দি ফেলাই। আঁই ইমান জবান, হঅ না, আঁই ইমান জবান। জবান দি দি ন, ইমান দি ফেলাই দি আঁই। আর ফাইত্তাম ন। আইজকাল এ শহরর মইধ্যে এক জাগারে হবার বেচের, 28 হবার বেচের না? আমার ইন বড় সুখ ন যার। মরিবার আগে 28 বছর লড়কার, কিয়ারে ইন্দি দিজ্জে, কিয়ারে ইন্দি দিজ্জে, এনে, এনে, এনে। ফরিয়ার হক হরণে, গতি নাই তার মরণে। ফরিয়ার হক হরণে, গতি নাই তার। দুনিয়াত ভোগ গরন ফরিবো, আখেরাতত ভোগ গরন ফরিবো। কেদ্দইল্যে সোনা অইবো দে হঁত্তে, হকর উঅর থাকিলে। হকত্তুন লরি গেলে সোনা দইল্যে ছাইয়ে যাইবো। মনে রাইক্যো। এতাল্লাই হইদ্দি, আজিয়া এ হালর বুড়োত্তুন আগর হালর বুড়ো অল আঁড়ি আঁড়ি বেহেস্তত যাইবো গই, তারা যারে যিয়ান জবান দিয়ে রদ ধরোগি। দুরূদ শরীফ ফরন, সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد، صلاۃ یا۔ দুনিয়া কিয়ল্লাই চিরস্থায়ী ন? দুনিয়া কিয়ল্লাই চিরস্থায়ী ন? আইয়ো আরেক্কান হই, তবরুকর দলিল। হযরতে আইয়ুব আলাইহিস সালাম, জলিলুল কদর পয়গম্বর আইয়ুব আলাইহিস সালাম, ইবাত্তে দৌলতর হনো অভাব নাই। 1 নম্বর খাজুর বাগান, 2 নম্বর খাজুর বাগান, 3 নম্বর খাজুর বাগান, এডিল্যা হনো কয়েকশো খাজুর বাগান, এক এক খাজুর বাগান কর্ণফুলীর টানা ফান অইবো। এতিক্কিন দৌলতর মালিক। বিবি আছিল দে 11। বিবি হউয়া? মরদফোয়া হউয়া? 4200। তইলে আল্লায় দৌলত দিয়েরে ঠালাই ফেলাই দে না? হঠাৎ গরি কিল্লাই শরীলত বেরাম অই গেল। বেরাম অইয়রে এত বেশি বেরাম বাড়ি গিয়ে দে, শরীলর ভিতরে ফোক সৃষ্টি অইয়ে, ফোক। ফোক ইন বাইর অইবাল্লাই হাতে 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 গাত গরি গরি বাইর অইয়েরে ফোক ঝরি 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 ফরের। সালনিত যেডিল্যা গাত, শরীলর এডিল্যা গাত গরি ফেলাইয়ে ফোক অলে। আরে, শরীরত্তুন দুর্গন্ধ বাইর অই গিয়ে গই। আড়াইল্যা ফাড়াইল্যা টিকিন ন ফারের বাসর লাই। বই গিয়ে গই। এলা বিবি অল উগ্গুয়ারে উগ্গুয়া হদ্দে বইন। না, হঠাৎ গরি মুসিবতর মুসিবত। কি? হদে অনর 1 নম্বর খাজুর বাগান ফুরি গিয়ে গই। টুডো গিয়ে গই গাছ। 2 নম্বর খাজুর বাগানত আসমানি জগতর আগুন লাগি ফুরি গিয়ে গই। এডিল্যা ফুত্তে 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 সমস্ত বাগান বেগ্গিন ফুরি গিয়ে গই। দৌলত শেষ। খবর ফাদ্দে, বেল্লাফাড়া ক্রসিং টাওয়ারর মইধ্যে অনর 11 মরদফোয়া এক্কর সাথে মরি গিয়ে গই। সাবরিয়া মাদ্রাসার গেইটত গিয়রে অনর 15 ফোয়া মরি গিয়ে গই। এডিল্যা মরি যাতে যাতে 4200 বেগ্গুন মরি গিয়ে গই। আল্লার ফরিক্কা চলদ্দিয়া, মুসিবতর মুসিবত। তো বিবি অলে হদ্দে, ও বইন, হারে চাই ঘর গইজ্জুম হঅ। ইবা আজরাইলর অপেক্ষায় আছে, আর উইট্টো ন। যেবার সমস্ত শরীল ফুচি গিয়ে, ফোকে খাই খাইয়েরে বাইর অই গিয়ে, গাত গরি গরিয়েরে। ইবা হনে আর উইট্টো ন, আজরাইলর অপেক্ষা গরদ্দে। ফুঁজির মিক্কা চাইয়েরে ঘর গইত্তাম, ফুঁজি তো বেগ্গুন মারা গেল। দৌলত অলর মিক্কা চাই সংসার গইত্তাম, দৌলত বেগ্গিন ধ্বংস অই গেল। চলো আঁরাও যাই গই। এন হইতে বিবি আজিয়া দুয়া গিয়ে গই, হালিয়া তিন্না গিয়ে গই, ফরুয়া ফাঁচ্চো গিয়ে গই। যাতে যাতে 10 জন গিয়ে গই। হজন গিয়ে গই? শুধুমাত্র উগ্গুয়া বিবি আছে, যেবার নাম বিবি রহিমা। ইবা স্বামীর ডাকদি বই বই খেদমত গরের, স্বামীরে গরম ফানি দের, খানা খাবাই দের, নানান জাতর ইজ্জত গরের, সম্মান গরের। দুঃখর সময় তার আশেপাশে কেউ নাই। ফোয়া বেগ্গুন মারা গিয়ে, বিবি বেগ্গুন গিয়ে গই, দৌলত বেগ্গুন গিয়ে গই। তই ফারাইল্যা লাডি সোডা লই আইস্যি। ওবা, অনর দুর্গন্ধ আঁরা সইজ্য গরি ন ফারির। আঁরা মরি যাইয়ুম না। ও মাইয়াফোয়া। ইবা আইয়ুব আলাইহিস সালাম দে ন চিনের। সুরত বদলি গিয়ে গই। ও মাইয়াফোয়া, ইবা তোঁয়ার কি? হদে ইবা আঁর হুজুর। দুর বা, হুজুর টুজুর ন বুঝি, ভালা গরি হঅ। ইবা আঁর স্বামী হুজুর। তই তোঁয়ার স্বামীরে লই তুঁই আজিয়া সূর্য অস্ত যাইবার আগে আগে দেশ ইয়ান তিয়াগ গরিবা। নইলে আঁরা তোঁয়ারে এবং তোঁয়ার স্বামীরে একবারে বেডি গরি জিন্দা কবর দি ফেলাইয়ুম দে, আর সইজ্য গরি ন ফারির দি। আলটিমেটাম দি গেইয়ে গই। সূর্য অস্ত যাইবার আগে আগে দেশ ছাড়ি যাইবে গই। তহন কাঁদি কাঁদি হদ্দে, অ স্বামী, আঁর চোগর সামনে অনরে মারি ফেলাইলে আঁই কেনগরি বরদাস্ত গইজ্জুম? হুজুর, অনে আঁর হাদর উঅর চরন, আঁই অনরে হডে নিত্তারি চাই। এন হইয়েরে আস্তে গরি আলগ গরি তলদি গর্দানা গলাই দিয়েরে মহিলা মানুষ আস্তে গরি স্বামীরে হাদর উঅর লই দে গির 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 কাঁফের। মাইয়াফোয়াত্তে বল নাই তো। উগ্গা স্বামীয়ে মহিলারে বাক গরি কোলত লইতো চাইলে লই ফেলিত ফারিবো, ফারিবো না? কিন্তু উগ্গা স্বামীরে উগ্গা মহিলা সহজে কোলত লই ন ফারে। এডিল্লা বল ইতারাত্তে নাই। এই মাইয়াফোয়া ইবা গির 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 কাঁফের। এলা বাড়িঘর তিয়াগ গরি যার গই। গুরো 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 ঝরর ফোডা ফইজ্জে দে, ফাত্তর বিয়াগ্গিন বিরবিজ্জে অই গিয়ে গই। হডে যাইবো, হন চোগর ঠার ন ফার। এদ্দুর দেশ তিয়াগ গরেদ্দে স্বামীরে কাঁদত লইয়েরে সারা রাইত ফথ চইল্লে। ফজরত যেত্তে দল ফথ দি দেখে দে এক্কান গেরামর কাছে যাই ফোঁইছ্যে গই। হদ্দে, হুজুর, অনরে এই গেরামর ফাশে রাইক্কুম না? হদ্দে, অ বিবি, আঁরে হনো গেরামর ফাশে ন রাইক্কো। আঁত্তুন হাইয়ে দে, আঁত্তুন নিয়ে দে। আঁর গেরামবাসী অলে আঁরে আলটিমেটাম দি বাইর গরি দিয়ে। শুধুমাত্র দুর্গন্ধ বাইর অদ্দে। আর এই ফারাইল্যা অলত্তে যদি দুর্গন্ধ লাগে, হালি আঁর বিরুদ্ধে স্লোগান ধরিবো বিবি, আঁই হষ্ট ফাইয়ুম। আঁরে তুঁই ফাআর ফর্বতর গোনার ভিতরে লই যও। চাইরোদি ফাআর, ভিতরে গোনার ভিতরে নিলে আঁর শরীলর দুর্গন্ধ হনো মাইনষর কানত বাইজ্জো ন, নাকত বাইজ্জো ন। এইল্লা গরি লই যাইয়েরে ফাআরর ভিতরে, থলির ভিতরে আস্তে গরি কাঁদত্তুন নামাইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। আঁর শরীল গির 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 কাঁফের। বল ফইজ্জে দে সারা রাইত স্বামীরে কাঁদর উঅর রাইক্কে দে। বিবি রহিমে। আঁই গুনাগারর জিয়ারত গরাই। বিবি রহিমার। সালালা, মস্কটত। এন আগে ওমান আছিল। ওই ইতারা সুলতান কাবুসর নানার তরকা বুলি কই, দখল গরি লই ফেলাইয়ে দে। বাংলাদেশ যে বছর স্বাধীন অইয়ে, সালালা ইয়ান এই বছর স্বাধীন অইয়ে। আঁই হযরত আইয়ুব আলাইহিস সালামর জিয়ারত গরাই। গত বছর, আগর বছর ওমানত। হ্যাঁ। বিবি রহিমার রওজা ভুতুর গলিবার খুব চেষ্টা গইজ্জি, দরজা বাঁধা চাইরোদি, জানালা দি জিয়ারত গরাই দি। কদ্দুর লম্বা, হচ্চু এক্কান গিলাফ ছড়াই দি বিবি রহিমা। এই বিবি রহিমা তে হদ্দে, স্বামী, অ হুজুর, অনর ঠুড্ডুন অফু অই গেইয়ে গই। কিছু হানার অভাবে এই অবস্থা অইয়ে। অনে যদি আঁরে এক্কিনি এজাজত দঅ, আঁই এই ফারার ভিতর যাইয়েরে সামাইন্য হানা মাগি যাচি অইলে লই আইস্যুম অনরে দিবাল্লাই। সুবহানাল্লাহ। দেইক্কোনি, সারা রাইত কাঁদর উঅর রাখনর ফরেও স্বামীর হানা তোয়াইতো যাদ্দে, নিজর হানা ন। কেন বিবি? বড় গরি হঅ সুবহানাল্লাহ। তে হদ্দে, আইচ্ছা, আঁই তোঁয়ারে এজাজত দিলাম, যও। তইলে স্বামীত্তুন এজাজত লইয়ে না ন লয়? ইয়া যিন ঘরত্তুন ফতিদিন বাইরে যার গই স্বামীত্তুন এজাজত লদ্দে না? আল্লায় জানে তারার জাগা হডে। তারার জাগা হডে ইন আল্লায় জানে। ওমা গেইয়ে দে কিছু হানা টানা তোয়াইবার লাই। দেখে দে ডাক্তর উগ্গোয় ওষুধ দের দে, সিরিয়ালর মইধ্যে কয়েক কাতার অইবো মানুষ। তে মাইয়াফোয়া ইবা চিন্তা গইল্লে দে ইবা ডাক্তর যদি হাবিল ন অয়, ওষুধ যদি হাবিল ন অয়, এতুগুন রুগী কিয়া? হদ্দে, অ ডাক্তর সাব, বেগ্গুনরে বাদ দি আঁর লয় হতা হঅ, আঁই ইমার্জেন্সি রুগী। কি অইল? হদ্দে, অ ডাক্তর, হনো মানুষর শরীল যদি ফঁচি যায়গই, ফোগা হাইয়েরে শরীল গাত গাত গরি ফেলায়, এডিল্লা মানুষ ভালা অয় দে, এডিল্লা ওষুধ অনরত আছে না? হদ্দে, গ্যারান্টি সহকারে আছে, 100% গ্যারান্টি। তই ডাক্তর, মাইয়াফোয়া স্বামীর প্রেমর মইধ্যে অবোলা বেবোলা। অ ডাক্তর, আঁর আতত তো কিছু নাই, টিঁয়া ফইসা হডে ফাইয়ুম? আঁর স্বামী উগ্গোর এই অবস্থা, কিন্তু টিঁয়া ফইসা বলতে কিছু নাই, বেয়াগ্গিন দৌলত ধ্বংস অই গিয়ে গই। হদ্দে না, টিঁয়া ফইসা লাইগতো ন, মক্ত ওষুধ দিম। হদ্দে মক্ত? হদ্দে অ। তো কিল্লাই? হদ্দে আঁর ওষুধ খাইয়েরে যদি তোঁয়ার স্বামী ভালা অই গিয়ে দে অয়, এডিল্লা জনসমাবেশর মাঝে স্টেজত উডি স্বামী স্ত্রী দুনোজনে হইবা দে, আঁরারে আল্লায় ভালা ন গরে, ডাক্তরে ভালা গইজ্জে দে। ডঁর গরি ন হয় নে? শয়তানে মহব্বত বেশি দেখাইলে গুরা মারি দে, দে না ন দে? আঁরাত্তে তোঁয়ারে রিক্সা এক্কান কিনি দিবো, ইয়ান চলাই চলাই খা গই, আঁরার গাঁ গাঁ আইস। হন না ন হন? গরু উগ্গা কিনি দিবো, দোয়াই দোয়াই খা গই, আঁরার গাঁ গাঁ আইস। ইতারার গাঁ গাঁ আইবাল্লাই কেয়ারে সালা ফাড়া হঅরচ দের, কেয়ারে রিক্সা কিনি দের, কেয়ারে ওলান কিনি দের। মানে, আঁরার ভাই অলে তো ন দেখে দে, রসগোল্লা দেখাইয়েরে তলেদি ফোঁদর লুঙ্গি খোয়াইনের গুন্দি এনে হই ন ফারে। ইমানর গুরা দি দলে দের গুই ধর ওলান দেখাইলে কি অইবো? ন হদ্দে কিল্লা দিবি ওলান ইবেন আগে হ। আহা, হযরতে ইয়াকুব আলাইহিস সালাম হতা হইজ্জে। তে হদ্দে, সাইদি দুঁরি দুঁরি আইস্যে বিবি। স্বামী হদ্দে, বিবি, তুঁই আঁল্লাই কিছু খানা ফিনা তোয়াইতে গেলা, খানা ন আনিলা, হাসি খুশি দুঁরি দুঁরি আইলে, ঘটনা কি? হদ্দে হুজুর, এক্কান মনর খুশি দুঁরি আইস্যি দে কি, অনর শরীল দি ফুঁচি গিয়ে গই, অনর শরীল ইয়ান ভালা অইবাল্লাই, এডিল্লা গ্যারান্টি সহকারে ওষুধ ফাই। ডাক্তরে ফইসা করি ন লইবো বুলি হইয়্যি, অনে খাইবেন না ন খাইবেন এক্কানা ফুছর লইবাল্লাই আইস্যি দি। হাজার অইলেও আঁই নবীর বিবি, আঁই এতাল্লাই ফুছর লইবাল্লাই আইস্যি দি। ও বিবি, মক্ত ওষুধর ভিতর দোষ আছে। মক্ত গরু দিলে, মক্ত রিক্সা দিলে, মক্ত ভাড়া হঅর দিলে এডে দোষ আছে। আগে কি হইয়্যে ডাক্তর ইয়ান হঅ। হইয়্যে দে, অনে ভালা অই গেলে, আঁই অদ্দনে স্টেজত হইয়্যুম দে, আঁরারে আল্লায় ভালা ন গরে, ডাক্তরে ভালা গইজ্জে দে। এন হইতে আইয়ুব আলাইহিস সালাম হু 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 গরি কাঁদের দে, বিবি রে বিবি। আঁই এদ্দুগুন ফুত হারাই ফেলাই দো আঘাত ন ফাই। আঁই এদ্দুগুন বিবি হারাই ফেলাই দো আঘাত ন ফাই। এদ্দুগুন দৌলত হারাই ফেলাই দো আঘাত ন ফাই। তুঁই আঁরে বড় বেশি আঘাত দি ফেলাইয়্যো। আঁই বিয়াগ্গিন হারাই ফেলাইলেও ইমান ন হারাই। ইমান আঁর উয়ারে আছে। শেষ প্রান্তে তুঁই আইলা দে, আঁরে ইমানত্তুন উদ্দো দূরে সরাইবাল্লাই। খোদার কসম গরি হইদ্দে, ও বিবি, যে খোদায় আঁরে এতিক্কিন ফরীক্ষাত ফেলাইয়্যে, এ খোদায় চাইলে আঁরে ফাশ গরি দিত ফারে। আঁই খোদার কসম গরি হইদ্দে, যদি হনোদিন ভালা অই আঁই, তোঁয়ারে আঁই 100 দুররা মাইজ্জুম। তোঁয়ারে 100 দুররা মাইজ্জুম। তুঁই আঁরে কেনে বেঈমান বানাইবাল্লাই আইস্যো ইয়ান হঅ। এন হইতে স্বামীয়ে কাইনতে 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 সইদাত ফরি গিয়ে গই। বিবিয়েও আর এক ঢোদি কাইনতে কাইনতে সইদাত ফরি হদ্দে, খোদা, তোর জবিন্নান ফাড়ি দে সোনাই গলিবাল্লাই, আঁর ডইল্যা নাফরমান আর দুনিয়াত ন থক। আঁই এতাইন কষ্ট গইজ্জি, এতাইন ফরিশ্রম গইজ্জি, সারা রাইত আঁর স্বামীরে কাঁদর উঅর রাক্কি। তারফরও তো আঁর স্বামীর মন্নান রক্ষা গরি ন ফাইল্লাম। আঁর স্বামীর মন্নান ভাঙ্গি ফেলাই। আল্লাহ, আঁর স্বামীর মন রক্ষা গরি ন ফাইল্যে, এই নাফরমান মাইয়াফোয়া, এই নাফরমান দুনিয়াত থাইকতাম ন। আল্লাহ, তুই মেডি ফাড়ি দে, আঁই গলিয়ুম হইয়েরে ফইজ্জে সইদাত। সইদাত কাঁদের দে, অধর নয়নে কাঁদের, শুধু স্বামীর মন কা রক্ষা গরি ন ফাইল্লাম। বিবি রহিমা, এত্তুন আঁরার মাইয়াফোয়া অলত্তে শিক্ষা হাসিল গরন দরকার আছে না? হায় হায়। আল্লাহ, আজিয়া এডিল্যা দে, বিবি রহিমার মাজার শরীফ আছে। তই আল্লাহ আতিক্কে ডাক দি হদ্দে, জিবরিল, দুঁর দে, জবিনত যা, আঁর আইয়ুব golden A plus ফাশ গরি ফেলাইয়্যে। তুই রেজাল্ট লই যা। জমিনত যাইয়েরে আইয়ুবরে হবি দি, জমিনত ফঅর মুড়ি মারিবার লাই। اركض برجلك على الأرض। জমিনর মইধ্যে উগ্গা ফঅর মুড়ি মাইত্তে হইবে। هذا مغتسل بارد وشراب। এই উগ্গা ফঅর মুড়ি মাইল্লে দুয়া ফানি উডিবো। এক ঢদি গরম, এক ঢদি ঠান্ডা। গরম ফানি ইন the আঁর আইয়ুবরে গোসল গইত্তো হইবে। ঠান্ডা ফানি ইন আঁর আইয়ুবরে হাইতো হইবে। উঁয়ারে উঁয়ারে এ জোয়ান কি ফেরত ফাইবো? বেরাম শেফা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। আইয়েরে দিয়ে, জিবরিলে হইয়ে, আইয়ুব আলাইহিস সালাম, অনে বলে golden A plus ফাস গরি ফেলাইয়ন। এবার অনরে হদ্দে জমিনত ফঅর মুড়ি মারিবার লাই। মাইজ্জে মাত্র ফঅর মুড়ি, ওরে ফানি। আঁই গোসল গইজ্জি কুয়া ইবাত। আঁরা হয়েকজন কি গোসল গইজ্জি। ফানি উইট্টে, গোসল, দুয়া ফানি। উগ্গা গরম, উগ্গা ঠান্ডা। গরম ফানি দিয়েরে গোসল গইল্লো, ঠান্ডা ফানি হাই ফেলাইলো। এই গরম ফানি যে শরীলর বিষ হমায়, ইয়ান এহনো ফইজ্জন্ত আছে না নাই? ওমা, গোসল গরনর দেরি নাই, চামড়া বদলি গেল গই, এর বিয়াগ্গুন নাড়ি গেল গই। একবারে 18 বছইজ্জে জোয়ান সাজি গেইয়ে আইয়ুব আলাইহিস সালাম। বড় গরি হঅ, সুবহানাল্লাহ। 18 বছরর জোয়ান অই গেল গই, 18 বছরর জোয়ান। যুবক, যেত্তে বলে যুবক অই গেল গই, বেরাম শেফা অই গেল গই। উঁয়ারে উঁয়ারে হবর আইদ্দে, হুজুর, অনর এক নম্বর খাজুর বাগান তরুতাজা অই গেইয়ে, খাজুর ধরিয়েরে টাল মারি লইয়ে। হুজুর, অনর দুই নম্বর খাজুর বাগান তরুতাজা অই গেইয়ে, ঠেলে ফেলায় ভরফুর অইয়েরে খাজুর ধরি টালাই লইয়ে। বাগান বিয়াগ্গিন জিন্দা অই গেইয়ে। হুজুর, অনর 10 মরতফোয়া যিন মারা গেইয়ে, 20 জিন্দা গরি দিয়ে, যিন 20 মারা গেইয়ে, 40 জিন্দা গইজ্জে, 42 মরতফোয়ার বদলতে আল্লায় অনরত 84 মরতফোয়া দান গইজ্জে। তইলে দৌলত বেগ্গিন ফেরত ফাইয়ে না? ফুঁজিও ফাইলু, অনর দৌলতও ফাইলু। বিবি অলে হবর ফাইয়ে। বিবি অলে হবর ফাইয়ে, ইতারা হদ্দে বইন, আঁরা আইয়েরে ভাঙ্গা হোয়াইল্লে কিছু গরি ন ফাইল্লাম। আইয়ুব আলাইহিস সালাম তো বলে ভালা অই গেইয়ে, শরীল সুস্থ অই গেইয়ে, সুন্দর শরীল ফেরত ফাইয়ে, ধন দৌলত ফুঁজি বেগ্গুন ফেরত ফাইয়ে, আঁরা আইয়েরে কি অইলাম? একুল্লেও ন অইলাম, একুল্লেও ন অইলাম। তো উগ্গোর উগ্গো হদ্দে, আঁরারে তো ছাড়ি ন দে, আঁরা এনে চলি আইস্যি দে না, ইবার অভাবর টাইমত। তো সুতরাং আঁরা গেলে কি আঁরারে ফেলাই দিবো না? ন গেটগেটি মেটমেটি দুবো উগ্গো দিবো দেরি। চল আঁরা কেয়াই অলা দি গলইম্বো, কেয়াই আতিনে দি গলইম্বো, কেয়াই উন্দি ঢাকদি ফাঁকদি গলইম্বো, হাম গইজ্জুম। মাইয়াফোয়া অল এক্কানা লাসারা মিক্কে তো। আইয়েরে যেত্তে গলইয়ে, তো আইয়ুব আলাইহিস সালামে হদ্দে, দুঃখর সমত বেগ্গুন গেলে গই, সুখর সমত অইজ্জো এদিনে। তোঁয়ারারে যুদি আঁত্তে বিবি হঅন ফরে, তোঁয়ারারে যুদি মায়া গরি আবার আঁত্তে টানি লন ফরে, তইলে আঁর রহিমা কি দোষ গইল্লো? রহিমা না দুঃখর সমত আছিল দি, এতাল্লাই সমস্ত সুখর ভাগী অইবো দে বিবি রহিমা। দুঁর দিয়ে দে বিবি রহিমারে সজিদাত্তুন তুলিবার লাই। এন উঁয়ারে উঁয়ারে আল্লাহ হদ্দে, জিবরিল, দুঁর দে, বিবি রহিমার গার মইধ্যে আত বাজাইতো মানা গরো। আগে আঁর আইয়ুবরে হঅ, বাজারত যাইয়েরে সুন্দর গরি গয়নাপত্র কিনিবার লাই, সুন্দর গরি সাজানি ফাজানি কিনিবার লাই। আইয়ুবরে হঅ, তারফরে নিজের আতে বিবি রহিমারে গোসল দিয়াইয়েরে, সুন্দর গরি পোশাক পরিধান গরাইয়েরে, ফুলর মালা দিয়েরে, এবেলা একজনে বিবি রহিমারে কবুল গইত্তো হঅ। এন সমত বিবি অল বেগ্গুন থিয়াই চাই রইয়ে, আইয়ুব আলাইহিস সালামে রহিমারে এত ইজ্জত সম্মান গরদ্দে। তই উগ্গোর উগ্গো হদ্দে, হা, দুঃখর সমত লাগি থাইলে নিয়ামতর ভাগী অয়। নিয়ামতর, আজি আঁরা লাগি থাই ন ফারি দে, আঁরাল্লে এডিল্লা হনো সম্মান নাই। ইতারা আফসোস গরের। তই বিবি রহিমারে সুন্দর গরি কবুল গরি ফেলাইলো। তই হদ্দে, খোদা, তুই তো রহিমারে বেশি দেইত্তারস। এতাল্লাই তুই আঁরে এতিক্কিন শিখাই দিয়ুস। এহন আঁই তো এই মান্নত গরি ফেলাই দি, যদি আল্লায় আঁরে ভালা গরে, বিবি রহিমারে 100 দুররা মাইজ্জুম। তো হদ্দে, ইয়া কেন অইবো? এই আঁর আদরর বিবি 100 দুররা খাইলে বাঁচিবো না? হদ্দে, এক কাম গর, মগরিবর ফরে গরি ঘরত্তুন বাইরে আঁধার উজে যাগই। কেন ন দেখে ফান, 100 বেতরে উগ্গা বোনা বাঁধিবি। এক বেতরে জোরে সোরে তুলিবি দি বাড়ি মারিবাল্লাই। কিন্তু গত বাজাই দে তে লেদা ফোয়া হলত দি ফান গরি বাজাই দিবি। তই তুই 100 বেতরে উগ্গা বোনা বাঁধিলে, ইবা উগ্গা বাড়ি দিলি, আঁই 100 দুররা আদায় গরি লইয়ুম। কিল্লাই? رحمت خداوندی بهانه می‌جوید. আল্লায় যদি কেয়ারে রহমত গরে, এডিল্লা বাহানা গরে দেরি। তইলে ইয়ান এক্কান মসলা উনো, সরকার আলা হযরতে হদ্দে, আইয়ুব আলাইহিস সালাম উগ্গা জলিল কদর পয়গম্বর। ইবা দোয়া গইল্লে আল্লায় ইবারে ভালা গরি দিতো। কিন্তু জবিনর মাঝে ফঅর মুড়ি মাইত্তো কিল্লাই হইল? এত্তুন উগ্গা দি ঠান্ডা ফানি, উগ্গা গরম ফানি কিল্লাই উডিল? ইন ব্যবহার গইত্তো কিল্লাই হইল? হদ্দে, আখেরি জামানার মাঝে দজ্জাল মুলুক হদুনে তবরুক কিতাবত নাই হইবো দে। এতাল্লাই আইয়ুবল্লাইও গরম ফানি তবরুক অইয়্যে, ঠান্ডা ফানি তবরুক অইয়্যে। কিয়ামত ফইয্যন্ত আইয়ুব আলাইহিস সালামর কুয়াত্তুন যারা ফানি খাইবো, তারাল্লাইও তবরুক। তারাল্লাইও তবরুক। তারাল্লাই কি? তবরুক। যারা মস্কাডত আছে, তারা তো বুঝল্লো, সালালার মইধ্যে। মাইর রে মা, একদিন লাইগ্যে তো, সকালে গাড়িত বসি দি, ইফতার গইজ্জি দি সালালা যাই। সারাদিন গাড়ি চইল্যে দিন 150-200 মাইল জোরে চলে দে গাড়ি। মস্কাড ইয়ান হত চিন্তা গরন নি? আঁর তো বেড়া জুরনি দোনই। আঁই তো ড্রাইভারর ডাক দি বই আরবিত গম মারি তো আরবিত, আঁই আরবিত গম মারতে মারতে মস্কাড গোডা দিন গেইয়ি গই। ইয়ান বুঝাইতাম চাইলাম দে, তবররুক কোরআন শরীফত আছে না নাই? এই তবররুক। তে তবররুকর শুয়োরর গোস্ত হদ্দে, আইজা তোরার মঅত্তান হডিল্লা অইল, ছাত্রয় মারের, পাবলিকে মারের, মুরিদে মারের, মাইত্তি মাইত্তি মাইত্তি, এবারে গাড়ি বেড়ে বেড়ে ফইয্যন্ত মারের। দুনিয়াত্তুন আরা গরি বিদায় গরিলি ফিট্টি ফিট্টি। তো দুনিয়ার মাইনষে এত ফিডা ফিডিলি, ছাত্রয় এত ফিডা ফিডিলি, পাবলিকে এত ফিডা ফিডিলি, কবরত ফেরেস্তা অলে হন ফিডা ফিডির ইয়ান হঅ। ফিডের না ন ফিডের? আহা, কবরর হতা আছে দে। আঁই এদিন ক্লাসত গেদি, ফলরে ফরাইদ্দি, আকায়েদ ফরাইদ্দি। হদ্দে মানুষ যেত্তে মারা যায়, ইবারে কবর দি ফেলায়। তে ইবা যদি মোমেন অইয়্যে দে অয়, চাইয়ো। হদ্দে ইবা যদি মোমেন অইয়্যে দে অয়, ইমানদার অইয়্যে দে অয়, উয়ার উয়ার একদল ফেরেস্তা আইয়েরে, 70 ذراعا واسعا। কবর ইবারে বলে 70 গজ মোটা গরি ফেলাইবো। হ গজ? ইক্কা 70 গজ, ইক্কা 40 হাত বাই 40 হাত। ডঁর মাইনষর ঘর তো নাই এতর। 40 হাত বাই 40 হাত। হদ্দে আরেক দল ফেরেস্তা আইয়েরে কি গরিবো জানো নি? يفرشون من الجنة। জন্নতর বিছানা গরি দিবো। জন্নতর বিছানা যেডিল্লা সাজাইয়ে ফাজাইয়ে, কবর ইবারে এন সাজা সাজাই ফেলাইয়ে দে, জবরজদ ফাত্তর দি, মরমর ফাত্তর দি, বেহেস্তর নকশা গরি ফেলাইয়ে। ويفرشون من الجنة। সুবহানাল্লাহ। বিছানা অই গেইয়্যে, আরেক দল ফেরেস্তা আইস্যে। হদ্দে, ইবাল্লাই যেত্তে জন্নত বানাই গেইয়্যে, ইবারে জন্নতর পোশাক ফিন্দাই দি। ويلبسون من الجنة। জন্নতর পোশাক ফিন্দাই দিল। আরেক দল ফেরেস্তা আইয়েরে হদ্দে, بابان مفتوحان من الجنة। ডাইরেক্ট জন্নতত্তুন দুইয়ান দরজা খুলি দিয়ে, হবরল্লই জন্নতল্লই সুরঙ্গ ফথ অই গেইয়ে। ইবা বলে এক দুঁরে জন্নত যার, এক দুঁরে হবরত আইয়ের। চিনি ন ফারের দে হবর ইবা কি হবর, না ইবা জন্নত। অর্থাৎ ইমানদারর হবররে আল্লায় বেহেস্ত বানাই দে। আঁইয়ো দনে হইদ্দে আঁর বাফরে, 91-র ফানি, তুয়ানর ফানি গলই আঁর বাফর হবরত। কেয়াই চিয়ারে ফেলাইয়ে ন দে। আইজ ফইজ্জন্ত ফানির ভিতরে আঁর বাফ ডুবি রইয়ে। আঁইয়ো দনে হইদ্দে হা, হত বড় বট গাছ উগ্গুয়া, আম গাছ উগ্গুয়া উডি আঁর বাফর সিনার উঅরে ফরি রইয়ে। আঁর বাফরে চিবি মারি ফেলার। নয়, ন, তোঁয়াত্তে মনে অদ্দে ইয়ান। কিন্তু তোঁয়ার বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়ে দে, হবর ইবা তোঁয়ার বাফ যঅনর উয়ারে উয়ারে বেহেস্ত ফরিণত অই গেইয়ে। এতাল্লাই ওঁডালি সোঁডালি গরি দুনিয়া ন তোয়াই, এক্কান আখেরাত বেশ তোয়া। যারা ওঁডালি সোঁডালি গরি দুনিয়া বেশ তোয়াইয়ে, ইনি দেশ ছাড়ি বেগ্গুন ধাইয়ে না ন ধায়? তে লাভ কি? বেইজ্জতি হাঁদর উঅর চরাইয়েরে লাভ কি? লাভ অইয়ে নাকি? আস্তাগফিরুল্লাহ। দুনিয়াত ইজ্জত, আখেরাত ইজ্জত অয় দে এডিল্লা হাম গরো। এডিল্লা হাম গরো। বেঈমান যেত্তে মারা গেইয়ে, দাঁড়াইত্তে হবর ইবারে বলে হইয়ে দে, তুই চিবি ধর। হবর বলে এভাবে মিলি গেইয়ে দে, আড্ডি গুরগুর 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 আওয়াজ গরের। হবর মিলি গেইয়ে দে, আড্ডি গুরগুর গুরগুর গরের। এবেলা হয় দে, জাহান্নামর বিছানা গরি দঅ। يفرشون من النار। জাহান্নামর বিছানা গরি দিল। ويلبسون من النار। জাহান্নামর ফোশাক ফিঁদাই দিল, আগুনর ফোশাক। وبابان مفتوحان من النار। জাহান্নামল্লই দুইয়ান সুরঙ্গ ফথ গরি দঅ। হবর ইবা জাহান্নামে ফরিণত গরি দঅ। এডে থাইকতে লাগে কিন্তু 50 বছর, 60 বছর, 70 বছর, 80 বছর, 90 বছর, বেশি অইলে 100 বছর, ঠিক না বেঠিক? কিন্তু আজিয়াত্তু 4-5 হাজার বছর আগে লত মানুষ মারা গেইয়ে দে, ইন হবরত থাকি গেইয়ে না ন গেইয়ে? ইন্দি আইয়েরে বইবে না, না। ইবারে এক্কান চেয়ার দইন দি নিচে। ওবা এক্কান প্লাস্টিকর চেয়ার দঅ তো বুড়ো বুড়ো। অনে এই দে আঁর উজু উজু বইয়ো, আঁই দেখি ফান। এই এক্কান চেয়ার দঅ। বই, বই। এর না আর হাছে দঅ, ইক্কা হাছে আনি দঅ। এডে অইন্য জাগাত দঅ, হাছে দঅ। এই, অনে ইয়ত বইয়ুম। তাই ন ফারর দে লাড়িও লইয়েরে ধরি ধরি আবি দে। মাহফিল আল্লাহ কবুল গরক, আমিন হঅ। ইন উনো, ইনর আমল গইজ্জো। মরন যেত্তে ফরিবো, দুনিয়ার প্রত্যেকটা হামর মইধ্যে মঅতরে খেয়াল রাখি গরিলে আর অসুবিধা নাই। কেন না? বিলত গেইয়ো দে গপ গসর গসর গসর, ইতারে এইল্লা কিল্লা কাডি ফেলো। তত মরন ফইত্তো ন। এইল্লা কাট্টা কাট্টা আঁত্তু 14 ঘন্টা নিয়ে গেবা, 14 ঘন্টা। মাফিয়র ফাই দিয়া। উদা এইল্লা কাডি কাডি নিয়ে গুদি। আঁরা ন যাইতো, এইল্লা কাডি কাডি নিয়ে। কি দিবে কও? তুই তো রাই। আগে তুই মরতি না। ইয়া লেঙ্গার। এনে, এনে, এনে। ওই যে। অথচ 66, 65 বছর বয়সত আঁরা যে জোয়ান ফোয়া ডইল্লা ওয়াজ গরির। কেনে নে? ইতে এনে গরো। সালাতুন ইয়া। ফরিয়ার হক হরণে, গতি নাই তার মরণে। কোনোদিন ফরিয়ার হক ধ্বংস ন গরিবা। মানুষ মরিলি, বেগ্গুনে হয় দে, ওয়াইবে থেকে হক ফাইলে মাফ গরি দঅ। আর মাফ গরি ন ফাইল্লে আরো উপযুক্ত অলি ওয়ারিস আছে, দেখা গইজ্জো। হয় ন হয় দে ইবে নমাজ ফরি ন ফারে মাফ গরো, জকাত দি ন ফারে মাফ গরি ন হয় কিয়া? ইন আল্লাহর হক। ইন কার হক? বন্দার হক বলে আল্লায় মাফ গইত্তো ন। এতাল্লাই বন্দার হক মাফ তোয়ান ফরে। কেন ন? ইন মসলা গম গরি খেয়াল গইজ্জো। তইলে বুঝাইতাম চাইলাম দে, হবরে বেরে জন্নতর টুকরো বানাইতো মনে হইলে, ফরম সুখে যত হাজার বছর যাইবে যক গই, ইসরাফিলে ফুঁ দিয়ন ফইয্যন্ত আরামত থাকিবেল্লাই, দুনিয়াত যতদিন আছো, এতদিন এই ফথে চলো, এইভাবে ভালা কাজ গরো, বড় গরি হও সুবহানাল্লাহ। আজান দিলে নোয়াজ ফরি ফেলো, আজান দিলে নোয়াজ ফরো। চান উনিলে রোজা রাখো, টিঁয়া ফইসা থাইলে হজ গরো, বেশি থাইলে জকাত দিও, ভালা কাম গরো, তইলে হবরর শান্তি থাইত ফারিবে। আঁরার এডে রাঙ্গুনিয়া শরফ বাড়া নাম উইন্যো ফাল্লা, শরফ বাড়া। শরফ বাড়া উগ্গো বড় আল্লাহর অলি আছে। ইবার নাম হযরত নেসারুল্লাহ শাহ সাব কেবলা। আঁই গত 4 দিন আগে ইবার মাজারত ওয়াজ গইজ্জি। তে নেসারুল্লাহ শাহ সাব কেবলা উজু উজু খালর ফছিম কূলে কোর্ট আছে, কোর্ট। কোর্টর মইধ্যে ও মনসেফ আছে দে, মনসেফ। রেজিস্ট্রার, ইউনেরি, পেশকার মনসেফ। মনসেফ বলে বেরামে ফুয়োই, আড্ডি ইনিয়ে তো চাম্মিন ছাড়া কিচ্ছু নাই। তো পেশকাররে হদ্দে, পেশকার, অ ভাই, আঁই তো দুনিয়ার ডাক্তর অলর হনো ওষুধে ভালা ন অর। আঁর গুরা গুরা ফোয়াইন ফালাই, ইরা তো মরি যন ফরিবো। অ কূলে বলে উগ্গো হুজুর আছে, বউত বড় হুজুর, গায়েবি ভাবে হইত ফারে হনে কিল্লা গেইয়্যে। এক্কানা হুজুরগরে আঁই 100 টিঁয়া দের, ইন হাদিয়া দিয়ু। যদি হুজুরত্তু দয়া লাগে, আঁল্লাই এক্কান তবরুক দিতে হইয়ু, আঁই হাইয়েরে ভালা অইবেল্লাই। বড় গরি হও সুবহান। সুন্দর গরি হইত জানে না ন জানে? যাইয়েরে যেত্তে 100 টিঁয়া দিয়ে, দুনিয়ার নাই, 100 টিঁয়া দিয়ে তেক্কানি জবিন ফাইবো। হদ্দে ভাই, এদুন টিঁয়া হনে দিয়ে দে? হুজুর, অ কূলর মনসেফে দিয়ে দে। ইবা বেরামে ফুয়াইয়েরে কিচ্ছু নাই, আড্ডি অই গেইয়ে গই। হুজুর, দয়া গরি অনরে হইয়্যি দে, এই বেচারারে এক্কান কিছু নিয়ামত, কিছু তবরুক অনত্তুন দিবেল্লাই, ইবা বলে হাইবো বড় আরজু গরি। হদ্দে, অবা বুঝছি, তে বেডাত্তে এক্কান দই ফারানে খোঁজের বা, এক্কান দই ফারানে খোঁজের। তে এত্তিয়ারর মাইনষর গরু বাইচ্চা দিলে, ওই দই বোয়াই বোয়াই এর হুজুর লাইন্তু। এডে 200-400-500 অইবো দই। জালা বাড়িলে লটকাই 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 দিয়ে দে। বউত দই ফুয়াই গিয়ে গই। আর বউত দইর মইধ্যে ফোক অইয়ে they in কাশ অইয়ে। এনে গর। হদ্দে বা, ও দই ইয়ান ল, ও বা, ইবা ল। ফোক বলে এনে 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 গর। হদ্দে বা, নশা খাইতে হইয়ু, নশা খাইতে হইয়ু। ও বা, ইয়ান হাই ফেলাইতে হইয়ু। ভালা অই যাইবো। দইয়ান দি। তো হইদে, "ও স্যার, এই দইয়ান হাইলে বলে অনে ভালা অইবেন, হুজুর হইয়ে দে।" হদ্দে, "অনে চোখ কাডি থাকো, কিচ্ছু ন চাইয়ো, চাইলে হাইতে ফাইত্তা ন।" ফোকত্তু তুরত দে। চোখ কাডি চামিচ গলাই দি। ফরিক্কার ফোক উবা, এডে ফোক আছে না? হা শুরু গইজ্জে, এত মজা লাগের দে। হাতে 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 ন ফারের দে, জিব্বা গলাই দিয়ে লেই ফেলের। গুরা যেত্তে হা অইয়ে, আতিকে গোঁত গরি এক ঢেক ফেলাইয়ে দে, এক ঢেকে হদ্দে, পেশকার, ও ভাই, আঁই তো ভালা অই গেলাম। বড় গরি হও সুবহানাল্লাহ। আল্লাহর অলি দোয়া গইল্লে তো ভালা অইতো। দই কে ফাটাইল? হদ্দে ইয়ান তবররুক। ইয়ান কি? তবররুক। ইয়ান তবররুক। এতাল্লা আল্লাহর অলি তবররুকরে ফছন্দ গরে দে, এক্কান দই ফাটাইয়ে দে, ইয়ান তবররুক। ইতুন উগ্গো বাছা ফইর আছে রাস্তার ফছিম কূলে। হাউয়ালি বাছা ফইর। ইবা উঁইশা ফইরর ফোয়া। ইবার বাফর নাম উঁইশা ফইর। বাছা ফইর ইবা হনো যেন তেন ন। লেংডা বই থাইকতো, উক্কা হাইতো। হতক্ষণ বাদে হদ্দে, "ওডা এক্কান লুঙ্গি দে, লুঙ্গি দে, উগ্গো ভালা মানুষ আইয়ের।" বেগ্গুনে লুঙ্গি টুঙ্গি বেড়াই দিয়ে, আসিলে ইয়ে লুঙ্গি ঢালে দে, মাইনষে আনি ঢালে দিবিলে। বেড়াই টেড়াই দিয়ে উক্কা হার। মানুষ জমতে জমতে 200-400-500 জইম্মে, উগ্গো ভালা মানুষ আইয়ের বুলি হর চাই। ওমা, কিছুক্ষণ ফর I গেল গই দে, গাজী দ্বীনি মিল্লত, ইমাম আহলে সুন্নত, আল্লামা ইমাম শেরে বাংলা কেবলায়ে কাবা। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! নারায়ে ওয়াল জামাত। জিন্দাবাদ। আল্লামা ইমাম গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি। জিন্দাবাদ। শেরে বাংলা সাব। আইয়েরে ইবে জানে। মা, সালাম। এনে তো আসসালামু আলাইকুম। ইবে হদ্দে, মা, সালাম। ইবে হল্লা লাইজ্জে কিনি গরি। খাল্লান ফার অইয়ে হুজুর, আস্তে গরি লুঙ্গিগিন ফেলাই দিয়ে। লুঙ্গি আর নাই। আয় হায় হায়। ইবে এক ওয়াবির ফোয়া। ফেট হঁরাদ্দে, রাইত্যা ভর হাঁদদ্দে। আচ্ছা, আজার অইলো। হদ্দে ও আফর হোনা, বেঙ্গর হোনা, যাত্তার আঙ্গে তাত্তার সোনা। ওয়াবির ফোয়া অইলে ভিতরতে ফেট ন ফরন ইতার ফোয়াল্লাই। রাইত্যা ভর হাঁদদ্দে, গইজ্জেদ্দে। মা বাবার কি আর ঘুম অর না ফোয়ার কসল্লা দেখি। তে ফজরত উডি মানুষজন 10-20 জন জমা অইয়ে ওয়াবি। হদ্দে ওডা চন্দ্রকোনা হসপিটালত ননি। হাউয়ালি কর্ণফুলির ফারত বই রইয়ে দে উগ্গা বাসা ফইর, বেয়াগ্গুনে হর। ইবারে এডে লইছে। তে ইবারে এডে আনি দরদ গরি ফালি। অমো, অমো, ইয়া ওয়াবি সুন্নি অই যাদ্দে। অমো, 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 আঁর ফোয়া লই রাইত্যা ভর হান্দি দে অমো, ঘুম ন যায়। এক্কিনি মরে মো, দয়ার নজরগান এক্কিনি দিয়ো না চাই। তে মো ওই ওয়াবি জন স্যার। উক্কে চাই হদ্দে, আদা দি নুন খাবা গই, আদা দি নুন খাবা গই। আদা বুঝন না? আদা দি নুন খাবাইতো হদ্দে। তে ইন উগ্গোর উগ্গো হদ্দে। ইতা বউত মানুষে হদ্দে দেখো নি, রাইত্যা ভর হনো 2.5 সের আদা খাবায়, কিচ্ছু ন অয়। 2.5 সের খাবায় আদা। এডে মোর এডে আইস্যে, মো দোয়া ন গরি হদ্দে আদা দি নুন খাবা গই। হদ্দে ওডা তোরা ওয়াবি না? হদ্দে তাইলে মোরে বুঝ দিন। তুই রাইত্যা ভর খাবাইস দে না আদা। এহন যদি এক টুরা খাবাস, ইয়ান অইবো তবররুক। তুই খাবাই চা। আদা এক্কান সইয়ে লইয়েরে সুলিয়েরে লবণ দি খাবাই দি মাত্তর ফোয়া ফেট করি বালা উডি গিয়ে গই। রাইত্যা ভর 2.5 সের খাবাই দে না আদা। ফইর মা হইয়ে দে আদা দি নুন খাবা গই, ইয়ান তবররুক। তবররুক, ইন নিয়ত গরি খাইলে আল্লাহ শেফা গরে, তবররুক। বড় গরি হও সুবহানাল্লাহ। সালাতুন ইয়া আবাজান। তইলে তবররুকর দলিল তাই চারগো ফাঁচ্চো দি। তবররুক কোরআন শরীফত আছে, তবররুক হাদিস শরীফত আছে। আছে না নাই? জলিল কদর সাহাবা হযরতে সাইয়েদনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু, ইবে 10 বছর একটানা রসুলর খেদমত গইজ্জে মুসলসল। বাজ বাজ কে নাম দিয়ে দে খাদেমে রসুল, খাদেমে রসুল। এন খেদমত গইজ্জে একটানা। আতিক্কা একদিন গুজরি হাঁদি উডি হদ্দে, হুজুর, অনর দরবারত দূরত্তুন, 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 দূরত্তুন ঘোড়া লই, গাধা লই মানুষ আইয়ে দে। উগ্গা উগ্গা হাদিস শরীফ শিখিবেল্লাই। অনর জুবানে পাকে হইয়্যুন দে, 10 বছরত আঁই লক্ষ লক্ষ হাদিস শুন্নি। কিন্তু ইতারা বেয়াগ্গুন কে হাফেজে হাদিস, কে হাকেমে হাদিস অই গিয়ে। হুজুর, আঁই উগ্গা হাদিসও কেনে মুখস্থ রাখি ন ফাইল্লাম। এডিল্লা বদখোয়াইল্লা মানুষ আঁই। হুজুর, ইয়ানল্লা হাঁদির দে। হুজুরে হদ্দে, মা, নবীর দরবারত তোর বন্যায় কেনে গরো বা? ও বা, এক কাম গরো। চাই তোঁয়ার নুয়াল্লান বিছো। বিছাই গিয়ে। হুজুরে এনগরি ফুঁ দে দে, আর হুজুরে দেইক্কো না? জামিয়ার মাঠত ফুঁ দে দে। ইবা রসুলে পাকর সুন্নত। হদ্দে বা রুমাল্লান বডি ফেলো। বইট্টি। বডানোর ফরে হদ্দে এলাইয়ে মুখত্তুন ফুঁছিয়েরে সিনা দি ফুঁছিয়েরে দূর ন নিয়ে। হদ্দে আনস এবেলা হ। ইয়া রাসূলুল্লাহ, খোদার কসম গরি হইদ্দে, 10 বছর আগত্তুন আজি ফইয্যন্ত যেদ্দুগুন হাদিস শরীফ শুন্নি, বেগ্গুন আঁত্তে মুখস্থ অই গেইয়ে। এলা অনে যিত্তুন ধরিবেন ধরন, আঁই ইত্তুন হইয়্যুম। ও রসুল, যে হন্দিন্নে ধরিবেন ধরন, ইত্তুন হইয়্যুম। তার মানে রসুল পাকে চাইলে এনে ফুঁ উগ্গা দিত ন ফাইত্তো না। রুমালর ভিতরকা দিয়ে, হদ্দে রুমাল ইয়ান তবররুক। রুমাল ইয়ান কি রে বা? তবররুক। এডইল্লা খাইদ্যর ভিতরে তবররুক। কুরা উগ্গা যারায় ফাতেহা দিয়ে ইবে তবররুক। গরু যারায় ফাতেহা দিয়ে ইবে তবররুক। মইষ যারায় ফাতেহা দিয়ে ইবে তবররুক। যিয়ান হাইলে বরকত অয়, جس سے برکت ہوتا ہے۔ আজিয়া ইন তবররুক ন মানে, কিন্তু হাইতো দিলে নরলি ফইয্যন্ত হায়। চাইলে যন্ত্র ডেকে গো আবি ফেরা, ফেরত আনিত ফারিবো না। কিন্তু তবররুক ন মানে। তবররুক ন মানে। তাল্লাই আঁরা অলি আল্লাহর ওরস গরি দি। ইন তবররুক। ওরস আঁরা গরি দে ন, নবী গইজ্জে দে, ইয়ানর দলিল উন। হদে ইবা ওরসর দলিল বড় মজবুত। হাদিসে কওলি, হাদিসে ফেলি, হাদিসে তকরিরি। অর্থাৎ রসুলর জবানে হইয়্যে ওরস গরিবার লাই। আবার রসুলে পাকে নিজেও গইজ্জে ওরস, নিজে গইজ্জে দে ইয়ান হদে হাদিসে ফেলি, জবানে হই দে ইয়ান হাদিসে কওলি। সাইয়েদেনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে ওহদর মাঠে টুরো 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 গইজ্জিল দে ওহাশিয়ে, বরাবর 70 টুকরা গইজ্জিল। আল্লাহর নবী ওহদর যুদ্ধর ফরে চাচার লাশ তোয়াই ফেইয়্যে দে, টুরো টুরো বেগ্গিনরে চাদরর ভুতর ভাঁজ গরি আনিয়েরে জানাজার নামাজ ফরি আঁর নবী দফন গইজ্জে। কিতাবত লেখেদ্দে 70 গান টুরোর উঅর নবী 70 বার জানাজা আদায় গইজ্জে। দফন গরি বরাবর চোগর ফানি ফেলাই জিয়ারত সিয়ারত গইজ্জে। মদিনা শরীফ চলি আইস্যে। তারফর দিন ফজরর নামাজ ফরি নবী যারগই দে জিয়ারতত, ওহদর মাঠত। 3 মাইল অইবো, সিধা যারগই দে। উয়ারে ফিছদি সাহাবা বেগ্গুন আছে। যাইয়েরে জিয়ারত গরাইয়্যে চাচারে। একদিন, দুই দিন, তিন দিন উফর্যুফরি জিয়ারত গরাইয়্যে। চতুর্থ দিনর দিন যাইবার সমত বলে উট লইয়্যে, ভেড়া লইয়্যে, দুম্বা লইয়্যে, ডেকচি ফাতিলা বড় বড় লইয়্যে, রান্না বান্নার ব্যবস্থা বেগ্গিন লই যাইয়েরে বিসমিল্লাহ গরি গরি আল্লাহু আকবার হই হই উট জবো গইজ্জে, ভেড়া দুম্বা জবো গইজ্জে। আর কিয়ারে হদে তোঁয়ারা কোরআন তেলাওয়াত গরো, তোঁয়ারা মিলাদ কিয়াম দরুদ সালাম ফরো। আর কিয়ারে হদে তোঁয়ারা রান্না বান্না গরো। ইন বেগ্গিন যেত্তে তৈয়ার অইয়্যে, আল্লাহর রসুল ফাতেহা দিয়েরে সাহাবা অলরে হদে, এবেলা হঅ, আঁই বাড়ি দিয়ুম, তোঁয়ারা হঅ। হাইতে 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 টাল মারি ফেলাইয়্যে, বেগ্গুনে আসুদা গরি হাইয়্যে। তে আল্লাহর নবীর হাছে ফুছার লইল, রসুল, ইন কি জুন দে? হদে ইন আঁর চাচা সৈয়দুশ শুহাদা আমির হামজা এবং 70 জন শহীদ অইয়্যে দে, বেগ্গুনর লাই আঁই ওরস গইজ্জি দে ওরস। আঁই গইজ্জি দে ন। যেতদিন আঁই দুনিয়াত থাইক্কুম, এতদিন ফত্যেক বছর এই তারিখে আইয়েরে ওরস গইজ্জুম। ও সাহাবা, আঁই দুনিয়াত্তুন পর্দা অই গেলে তোঁয়ারা ফত্যেক বছর আইয়েরে ইয়ান দি আঁর চাচাজান শহীদানে ওহদর লাই ওরস গইজ্জো। তইলে ওরসর দলিল ফা গেইয়্যে না? সহিহ বুখারীত আছে। আঁর নবী যেত্তে দুনিয়াত্তুন পর্দা অই গেইয়্যে, 4 দিনর দিন বলে সৈয়দনা সিদ্দিক আকবরে 1000 উট জবো গইজ্জে, হানা ফিনার ব্যবস্থা গইজ্জে। বারর দেশত্তুন মানুষ নবীর জিয়ারতত আইস্যে দে, ইতারা ফুছার লদ্দে, আবু বকর সিদ্দিক খলিফাতুর রসুল, আজিয়া এত বড় আজিমা হানা ফিনা কিল্লাই গইজ্জো দে? সৈয়দনা সিদ্দিক আকবরে জোয়াব দিয়ে দে, আল ইয়াউমা উরসুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আজিয়া 4 দিনর দিন আঁই আল্লাহর নবীর ওরস গরির দে। তইলে ওরস হাদিস কোরআনত আছে না? তে ওরস দেইন ন ফারের দে আছে না নাই? ওরস দেইন ন ফারের, ফাতিহা দেইন ন ফারের, ফাতিহার বিরুদ্ধে শেয়ার বানাই ফেলি। এ সরকারর মুলই আইছিল, আর কি নাম কয় দে, মত্তর বড় সিদ্দিক, কি হয়? در حقیقت بات حوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। ভাত ফুজো বইলে হদ্দে, ভাত ফুজো। در حقیقت بات حوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। এই ধারাবাহিকতায় জিরি অলে, ফইট্যা অলে, আটাচাইজ্য অলে, ফাতিহা দরুদ ন দে। দেন না? তারার প্রত্যেকটা কিছু ভুল। না তারাত্তে মেরাজ আছে, না বরাত আছে, না কদর আছে, না ওরস আছে, না 4 দিনে চালিশা আছে, না বিয়া শাদি শুদ্ধ আছে। ওয়াবি অলর বিয়া তো শুদ্ধ। আরেক চাচতো ভাই, ইতে আগে উগ্গো বিয়া গইজ্জে, ছারি দি ফাল্লা। আর উগ্গো বিয়া গরেদ্দে মাত্তর এডেত্তুন। তারে হদ্দে বদ্দা, অনত্তে আর এক দোন ফরন ফরিবো এবং বরিয়তি বরিয়তি যাইবেন, আর এক দোন ফরন। আঁই বড় সরল মানুষ গিয়ে, যাইয়েরে ফুছিলাম দে একবারে ফাক্কা ওয়াবি ফারা ওয়া। আর ওয়াবি বুড়ো দেইলে চিনা যায়, আঁরার বুড়ো ইউন দেইলে ফাক্কা সুন্নি। ওয়াবির বুড়ো ইউন তো চৌড়ি ইন্দি লাম্বা, মাথা দি ইক্কে ইন্দি চুল বাইর গইজ্জে, দেখতে একবারে ফুরাউন মানুষ ডঁল অই গিয়ে চেহারা বে। ওয়াবি দেইলে চিনি ফেলাই। আঁরার সুন্নি অলর চেহারা বুড়ো অইলেও সুন্দর জ্বলে। ন, দাগ ন অয়। ন অইবো। সুন্নি। তে উনো, তে আকদ ফরাই ফেললে ইতারা সাদি মুলুলি অইছে। ইতারা হদ্দে আঁরার হুজুরে ফরাইবো, ইতারা হদ্দে আঁরার হুজুরে ফরাইবো। তা হদ্দে ওডা আইস্যোস দে মাত্তর, হতা ভাঙ্গি ন অয়, ফিডে ফিডে বাজিলে ফিরলে দিতে পারিবি নি? বাদ দে, ইতে ফরি দক। মানে আঁরা ঘরত নি আবার ফরাইয়ুম। ইতে ফরি দক। তে ফরাদ্দে খুতবা ও ফরি, সাদি জামাইরে ইজাব কবুল গরের। তা হদ্দে ও মুলই রাখো। আকদর আসল রুকুন কি এক্কানা কিতাবত্তুন হঅ চাই। ইবে জোয়াব ন দি আঁরে হদ্দে বা, হালা টুপির মুলই বেগ্গুন ফেঁসি ওয়া। আঁই হইদ্দে আকদর আসল রুকনান কিয়ান হঅ। মুরফারির টুনি হদ্দে রুকন। মানে এক্কান ঘর বান্দিলে মুরফারির টুনি দুয়া ন থাকে। আকদর মাঝে দুয়া মুরফারির টুনি আছে, ইয়ান কি? ইতা আর হই ন ফারে। আঁই হইদ্দে বা, এই জামাইবরে দি যদি আকদ ফরর, তে মাইয়াফোয়া ইবারে আঁফোয়া দর না, তুই নিজে নিজে আঁফোয়া, অত ন বুঝির। উকিল হডে, সাক্ষী হডে, ইন দেখাও না। মাইয়াফোয়া ইবার হাছে প্রস্তাব লইয়েরে হন গেইয়ে ইবে উকিল। ইন উন্নি দে হনে হনে ইন সাক্ষী। উকিল সাক্ষী ছাড়া বিয়া অইবো না? শেষ প্রান্তে ইন টিন ন মানিলে ইতার গিনি ইতে হই গেইয়ে গই। তা হদ্দে ওডার বিয়া ন অয়, বাড়ি নিয়েরে আবার ফরাইছে। হতা বুইজ্জন না? হন ফরিবো দে, ওবা তুঁই উকিল না? জি, আঁই উকিল। তুঁই মাইয়াফোয়ার কি সম্পর্ক? আঁই চাচা বা মামু, রক্তর সম্পর্ক হন ফরিবো বুলি হয়। তা আচ্ছা বালা, তোঁয়ার নাম কি? অমুক, তোঁয়ার বাফর নাম অমুক, তুঁই উকিল, আয়ো। তুঁই মাইয়াফোয়ার হাছে কি প্রস্তাব রাইক্কো? তই জিয়ার মোর ইন বেগ্গিন প্রস্তাবর হতা হই। তই ওবা তুঁই যে মাইয়াফোয়ার হাছে প্রস্তাব রাইক্কো, ইন উন্নি হনে? হদ্দে আঁই উন্নি। তোঁয়ার নাম কি? ফলনা। তুঁই মাইয়াফোয়ার কি সম্পর্ক? ভাই। তুঁই উকিলে হই দিন বেগ্গিন উন্নি না, উন্নি চোগে দেইক্কো না দেইক্কি। এডিলে দুইজন যদি চোগে দেখে উনে, এই তারার সাক্ষীর উঅর নির্ভর গরিয়েরে মুলই খুতবা ফরাইবো, ওই উকিলে ফরাইবো দে আকদ। উকিলে অঁর লারি লারি হইবো দে, আঁর মুয়াক্কালা সকিনা বেগমরে এত টিঁয়া মোহরানা ধাইজ্য গরি, কাবিনর শর্ত মতে, শরীয়তর বিধান মতে, সাক্ষীগণর সম্মুখে তুঁই অমুক নুরুল আলমর হাছে আকদ দিলাম বা সোপর্দ গইল্লাম, তুঁই কবুল আছো নি? ইন হইবো দে উকিলে। ওই উকিল ডামি অই যায়, মুলইত্তে আবার হন ফরে দিন। আর নয় মুলুইর হাম অইদ্দে দে খুতবা ফরন। এতাল্লাই সরকার আলা হযরতে হদ্দে, মুলুই যিবে আকদ ফরাইবো, ইবেরে এক্কেবারে উকিল বানাই ফেলাইলে ভালা বেশি। গুষ্টির ভিতরত্তুন উগ্গা মুলুই। তে আঁরাত্তে সুন্নি অলর আকদ যে সুন্দর, ওয়াহাবি অলর আকদ তেড়ে কিচ্ছু নাই। তাইলে বেগ্গুন জেনার ফোয়া, বেগ্গুন জেনার ফোয়া। সালাতুন ইয়া। এত সোজা ন। গিট্টা শক্ত ন অইলে, অসলি শতানে জাগা ফাইবো রে। গিট্টা শক্ত অন ফরিবো। এনে তোঁয়ারা তো বউত জন ওয়াবি ফারাত্তুন বিয়া গরি আনি ফেলো, আর আকদ টাকদ ন দো এডে আনি। জেনা গরদ্দে জিন্দেগি ভর। সুন্নি হতে গরর আগদি জেনা গরি ফেলো। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আবাজান, এন শবে বরাত আইয়েদ্দে, শবে কদর আইয়েদ্দে, বইয়েরে হাঁদিবাল্লাই এক্কান জাগা আল্লায় অনরারে দিয়ে। হযরত আল্লামা ফতেহ আলী সাহেব রহমতুল্লাহ আলাইহি। ভাইগ্যিত্তে মারা দে, উগ্গা মাজার ফাইয়্যে দে। আর নইলে গোডা এক থানায় মিলি মাজার উগ্গা তোয়াইলে তো কিয়ামত অর কেনে নে? সৈয়দনা উসমান জিন্নুরাইনি, সৈয়দনা রসুলে পাকে জেইশুল উসরা, জেইশুল উসরা মানে অভাব অনটন অইয়্যিল দে বলে, সাহাবা অলে গাছর ফাতা ছিঁড়ি ছিঁড়ি খার। অভাব অনটনর কারণে নবীত্তে দয়া লাইগ্যে, আতিক্কে বিরাট মজলিস ডাকিয়েরে হদ্দে, আজিয়া আঁই নবী বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। হযরতে ওসমান জিন্নুরাইন থিয়াই গিয়ে গই। ইয়া রাসূলুল্লাহ, অনত্তুন বেহেস্ত আঁই কিন্নুম দে। কি দিয়ন ফরিবো দে ইয়ান হঅ। হদ্দে 100 উট লাইবো, উয়ারে সরু সামান লাইবো, উট ইউন হাবাইবাল্লাই। হদ্দে হুজুর, আঁই ওসমানে দিয়ুম। তে হুজুরে আর ওসমানত্তু খুঁজি ন ফারের। আর মিক্কা চাই হদ্দে, ও আঁই বেহেস্ত বিক্রি গইজ্জুম। হনে লইবে হঅ চাই। ঠাস গরি সৈয়দনা ওসমান আত টাইন্যে, ইয়া রাসূলুল্লাহ, আঁই লইয়ুম দে বেহেস্ত। কি লাদ্দে ইয়ান হঅ। হদ্দে আর 100 উট লাদ্দে, আর সরু সামান লাদ্দে। ইয়ান হঅনর ফর নবী আরেক মিক্কা চাই হদ্দে, বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ। সৈয়দনা ওসমানে হদ্দে, রসুল, আঁই কিন্নুম দে বেহেস্ত, কি লাদ্দে? হদ্দে 100 উট লাদ্দে, সরু সামান। তার মানে 300 উট, 300 উটর সরু সামান। বেগ্গিন যেত্তে ওসমানে দিবাল্লাই থিয়াই গিয়ে। নবী হদ্দে, ওসমান, আইয়ো চাই, আইয়ো, এবার শরীল ইয়ান লই এক্কানা গরি বাজো। তোঁয়াল্লাই বেহেস্ত ওয়াজিব, জাহান্নাম হারাম অই গিয়ে। নবী বেহেস্ত দিত ফারে না ন ফারে? কিয়ামতর মাঠত এডিল্লা বেহেস্ত দিবো দে বলে তিন কিসিমর জাত। ফইল্লার জাত অইলদে নবী অল, তারফর জাত অইলদে শহীদ অল, তারফর জাত অইলদে আলেমে হক্কানি রব্বানি, যিন বুজুর্গ, যিনর মাজার অইয়্যে, এগুনে বলে সুয়ারিশ গরি গরি, সুয়ারিশ গরি গরি বেহেস্ত লই দিবো দে। এর মইধ্যে আদর্শ ফারা ইয়ানল্লাই হযরতে ফতেহ আলী শাহ হুজুর। ঠিক না বেঠিক হঅ? তে এইবা তোঁয়ারা জনে এক্কান এক্কান ফাক্কা বাঁধর। আল্লায় এন দৌলত দিয়ে দে। এইবার মাজারগুত চৌয়া কুঁড়ো দিয়েরে, এক্কারে উঅরমিক্কা তুলি, সুন্দর গরি গুরুমিক্কা গম্বুজ গরি দিলে, তলান টাইলস গরি দিলে, একবারে যে যেত্তে মনে হয় বইয়েরে ইয়ত ফরিয়াদ গরিবে, বিফদত ফইল্লে, গরুত্তু অসুখ অইলে, হুজুর আঁর গরু ভালা গরি দঅ, হুজুর আঁর বেরাম শেফা গরি দঅ, হুজুর আঁর ফোয়া ফরিক্ষাত যার ফাস গরাই দঅ, হুজুর আঁর মাইয়াফোয়া বিয়া দিন, নেককার বাল বাইচ্চা দান গরো। ইন ইত বউয়ে হইবাল্লাই মাজার ইবা অন্নান দরকার আছে না নাই? তো তিন্নো কুঁড়ো ফাইলাম, আর ফাঁচ্চো কুঁড়ো তো ন ফাইলাম, আর ফাঁচ্চো ফিলার, ফাঁচজনে যুদি দঅ, কিয়ামত ফইজ্জন্ত লাই ফতে আলী সাবর অন্তর জগরি ফেলাইয়্যো দে, তোঁয়ারে ছাড়া বেহেস্তত যাইতো ন। বড় গরি হঅ সুবহানাল্লাহ। ইতারা হাজার হাজার নিবো দে, হাজার হাজার নিবো দে, ছজন নিবো দে ন, হাজার হাজার নিবো দে। এর মইধ্যে ইতারারে যে যেড়িল্যা মায়া গরিবো, ইতারা এড়িল্যা গরি ফোঁছিত ফারিবো। কিয়া? من تشبه بقوم فهو منهم। যে যারে ভালাবাসে, ইতার লয় বলে হাশর নশর অইবো, হাশর নশর অইবো। আঁরারে উগ্গো ফিলারর বাবতে, উগ্গো উগ্গো ফিলার কি অয় দে অইন্য আছন নি হনো? উগ্গো ফিলার, যারা দৌলতওয়ালা আছন, হুজুর, আঁর পক্ষত্তুন উগ্গো ফিলার দিম। এন হইলে মনে গইল্লান দে অনে ফতে আলী সাব হুজুররে বুকর ভুতর লই ফেলাইয়্যো, অনে কেয়ামতর মাঠত ইনে নেজাত ফাইবো দে। কেয়ামতর মাঠত মিজানর ফাল্লাত ঠেকি গেলে, ফুলসেরাতত ঠেকি গেলে, এই আল্লাহর অলি অলে সুপারিশ গরিবো। ইবা আঁই হইদ্দে ন, ইবা হযরত উসমানর হাদিস। ليشفع يوم القيامة ثلاثة, তিন কিসিমর মাইনষে সুপারিশ গরিবো। أول الأنبياء, নবী অলে গরিবো, ثم الشهداء, শহীদ অলে গরিবো, ثم العلماء, ওলামায়ে রব্বানি হক্কানি। তইলে হুজুরর ফিলারর লাই, মাজারগো অইলে আর এক্কানা সুন্দর সাজিবার লাই। আজিয়া যেন কি সুন্দর তবরুকাতর ব্যবস্থা অইয়্যে। এড়িল্যা ফত্যেক বছর ফতে আলী সাব হুজুরে এই এলাকার মাইনষরে সুন্দর ওরস খাবাইবো দে। উগ্গো ডঁর মাইনষেও চাইলে ফত্যেক বছর খাবাইত ন ফারে, ফারে না? চাই উগ্গো ফিলার হনে দিবা দে হঅ চাই। এক্কান নিয়ত গরি, মাশাআল্লাহ, কি নাম, কি নাম? এক্কান নিয়ত গরি দিবা। উগ্গো বাল বাইচ্চা অইবার লাই, বা ব্যবসা বাণিজ্য তরক্কির লাই। জনাব মোহাম্মদ নাসির, বেয়ারাম শেফা অইবার লাই, সুস্থ শরীরে চলিবার লাই, ফতে আলী সাব হুজুরর মাজারর উগ্গো ফিলার। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাই নাসিরর দান কবুল গরো। বা আমিন ন হয়? নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। খেত দইল্যা স্বর্ণ গরি দও। ভিডে বাড়ি সোনার ঘর, সোনার বাড়ি গরি দও। ফুসি লইয়েরে বুক জুড়ে থাইবার তৌফিক দও। বউত ফুতানি বিয়া গরি বাপ ফালাই যাগই। ইয়েনে ফুজ্জি লই বুক জুড়ে থাইত ফারিবো, যারা আল্লাহর অলির সেবা গরে। বড় গরি হঅ সুবহানাল্লাহ। অলি মানি আল্লাহর বন্ধু, অলিউল্লাহ। বাইতুল্লাহ মানি আল্লাহর ঘর, মসজিদ। কালামুল্লাহ, আল্লাহর কোরআন। এতাল্লা কোরআনরে মাইনষে চুম দেঅন ফরে। মসজিদত উজু ছাড়া গলিত ন ফারে, আল্লাহর লয় নিসবত দে। অলিউল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু, বন্ধু অলরে মহব্বত গইল্লে আল্লাহ রাজি অই যায়। বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গো ফিলার হনিকায় দিবা নি? ওয়া, যার দুয়ো তিন্নো ফোয়া দুবাই আছে, বা এই দেশত ব্যবসা বাণিজ্য বউত বেশি, ফিলারগো তিয়া গরাইলে অর। ফরদি অনে ছাদ ঢালাই গরিবাল্লা খোদার পক্ষত্তুন আইবো। উগ্গো ফিলার তিয়া গরাই দিবার লাই, আর উগ্গো ফিলার দি অইন্য উগ্গো ভাই ফাইয়্যুম না, উগ্গো ভাই ফাইয়্যুম না? খরচ গরিবা, দান গইল্লে ধনী, দান গরনর উঁয়ারে উঁয়ারে বলে খোদাত্তে গোস্সা ফানি অই যায়। খালি এক গাড়ি এক্সিডেন্টর মইধ্যে ইয়ান আর অইতো ন। বড় গরি হঅ সুবহানাল্লাহ। চাই উগ্গো ভাই, হঅ চাই আর উগ্গো ভাই, আর উগ্গো ফিলার। আঁর মেম্বার সাবে, মাশাআল্লাহ, কি নাম দে? জহুর মেম্বার। জনাব জহুর মেম্বার সাহেব, আরেকটি ফিলার, মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাইয়র দান কবুল গরো। ভবিষ্যৎ ইজ্জতর বোরকা পরিধান গরাই দও। জনগণর কাছে প্রিয় গরি দও। আল্লাহ, তোঁয়ার কাছে প্রিয় বানাই লও। আল্লাহ, ভাইয়রে খেত দইল্যা স্বর্ণ গরি দও। ব্যবসা বাণিজ্য দিন দুগুনা রাত চৌগুনা তরক্কি গরি দও। ফুজ্জি লই বুক জুড়ে থাইবার তৌফিক দান গরো। কঠিন দোয়া গইজ্জি, হদুন মাইনষে আমিন হইয়্যে ওয়া, হদুন মাইনষে আমিন হইয়্যে। ওবা, দুয়ো ফিলার ফাইলাম, 500 লাগের বুলি হইয়্যে আঁর ভাইয়ে, আর তিন্নোল্লা ঠেকি যাইয়্যুম না। তিন্নো তিনজনে দি ফেলঅ না। তিন্নো তিনজনে দও। চাই দও চাই। আর উগ্গো ভাই উগ্গো ফিলার দও না। ও বাজান, যারা ব্যবসা বাণিজ্যত বেশি ভালা আল্লায় তরক্কি দের। দিন দিন ফতে আলী শাহর নজরে ব্যবসা উডিবো দে, উডিবো দে, ফইত্তো ন। উগ্গো ভাই এক্কান আত দেহঅ না। না বলে, হুজুর, আঁই উগ্গো দিম ইনশাআল্লাহ ফিলার। যা লাগে লাগক। ইন হনো ফাঁচ তালার ফিলার ন, এক তালার ফিলার। 3 বাই 3 দিলে অর, 5 বাই 5 দিলে অর, ইন হনো একবারে বিশাল উরে উইট্টো ন। তোর হদ্দুর তুলি 10 ফুট আন্দাজ ছাদ ঢালাই দি, উগ্গো গম্বুজ গরি দিবো দে। এই এলাকাল্লাই বড় আদর্শ, বড় এই এলাকাল্লাই বড় সুন্দর, বড় ইয়া ইজ্জতঅলা আর কিছু ন। এই এলাকা ইবে ফাআরা দের, আসমানর বলা আসমানত তুলি দের, জমিনর বলা জমিনত দফন গরি দের। এই এলাকার ইবে সাইর অইয়ে, বড় গরি হঅ সুবহানাল্লাহ। আর উগ্গা ভাই, আর উগ্গা ভাই, হনে গাই দিবা নি? এই তো মাশাআল্লাহ। আঁর ভাইর নাম কি? জনাব মোহাম্মদ জাকির হোসেন ভাইয়ে আরেকটি পিলার, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাইর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, আসমানি বালা, জমিনি বালা, হাওয়াই বালা, গাড়ির বালাত্তুন ভাইয়রে হেফাজত গরো, খেত দইল্যা স্বর্ণ গরি দঅ, ধন দৌলতে ফুরন্ত বরকত দঅ, ভিডাই বাড়ি সোনার ঘর সোনার বাড়ি গরি দঅ। আমিন। বাজানর মাজার গরি দিলি, অনরও ভিডাত সোনার ঘর সোনার বাড়ি অইবো। এই হিম্মত গরি ন চঅদ্দে, ডর লাগেদ্দে, কেনে দিয়ুম, কেনে দিয়ুম। দি চাইবা। হিম্মতে মর্দাঁ, কুওয়তে খোদা। তুঁই হিম্মত গরিবা, শক্তি আঁর খোদায় জোগাড় গরি দিবো, বড় গরি হঅ সুবহানাল্লাহ। এই তিন্নো ফাইলাম, আর দুয়া পিলার, ন ঠেকাইয়ো, ন ঠেকাইয়ো। আর দুয়া ভাই আইয়ো, আর দুয়া পিলার দঅ। উগ্গা ভাই আত তোলো, অন্তরত্তুন দোয়া গইজ্জুম। নিয়ত গরি দিবে। হন নিয়ত দিয়র ইয়ান ফলিলে দিবা দে, ন ফলিলে ন দিয়ো। চাই নিয়ত গরি দঅ চাই। আর উগ্গা ভাই, আর উগ্গা ভাই এক্কান আত দেখাইবো নি? ফাইয়ুম নে হনে আর এক্কান আত? ওবা, ফুরাইতো ন, আল্লায় ফুরাই দিতো ন। বাড়াই দিবো দে, দৌলত বাড়াই দিবো দে। দুনিয়াও কিনি লইলে, আখেরাতও কিনি লইলে। আল্লার অলি অলরে এডে মহব্বত গইল্লে, দুনিয়া আখেরাত দুনোয়ানরে কিনি লইয়ো দে। উদে দুনিয়া ন, আখেরাত উদ্দোয়ারে। চাই আইয়ো চাই, আর উগ্গা হনে দিবো দে, আর উগ্গা হন ভাইয়ে দিবো, এক্কানা আঁর আত্তান দেখাইলে বেশি খুশি অইতাম, বেশি খুশি অইতাম। চাই আইয়ো চাই, আইয়ো চাই, আর উগ্গা ভাই, আর উগ্গা ভাই। উগ্গা ভাই ফইসাওয়ালা, খইলজাওয়ালা, ফইসাওয়ালা, খইলজাওয়ালা, উগ্গা পিলার, আস্তে আস্তে, আস্তে আস্তে দিবা দেরি। চাই এক্কানা আত দেহঅ, আত দেহঅ। ও ঘর বাঁধা দিলে উরুস্তুল গরি বাঁধি ন ফেলিবে না। ধার গরি, খরচ গরি, আত্মীয় স্বজনত্তুন, হন ইবার নাম কি? জনাব মোহাম্মদ জালাল ভাইয়ে আরেকটি পিলার, মারহাবা, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ জালাল সাহেব। আল্লাহ, আঁর ভাইয়র দান কবুল গরো। ও আমিন হঅ না। হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ, ফুজ্জি লই বুক জুড়ে থাইবার তৌফিক দান গরো। আল্লাহ, যে সমস্ত